104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม โอ้ย ก็อู้ไปบ่าเดี่ยวนี่ก็ว่ามันกึ๊ดบ่ออก สุมาเต๊อะ วัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้สุเทพ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต แล้วก็ท่านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเจียงใหม่ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดละปูน แล้วก็สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ จังหวัดลำปาง อ้าว ครอบคลุมกั๋นไปเนาะ ครอบคลุมกั๋นไป เจียงใหม่ ละปูน ลำปาง ถ้าเป๋นภาคก๋างคืน ก็ปู๊นนะ เจียงฮาย ถ้าเริ่มตั้งแต่ 6 โมงไป เจียงฮาย ลำปาง ลวดไปหลายสถานีวิทยุ ลำปางก็จะได้หลายสถานี เผื่อเมืองแป้ เมืองน่านปู๊น ถ้าภาคก๋างคืน แต่ภาคก๋างวันนี่ก็จะประมาณเนี้ย ประมาณตี้อาตมาว่าไปเนี้ย สถานีก็ประมาณเจ็ดแปดสถานีเนาะ อนุโมทนากับท่านเจ้าหน้าที่ หัวหน้าสถานีวิทยุ แล้วก็ตลอดจ๋นเถิงท่านช่างคอนโทรล ช่างเทคนิค ผู้ควบคุมเสียง ทุกท่านเน่อ อนุโมทนาตวยเน่อครับ มาปะกั๋นวันนี้ เป๋นวันปุ๊ดตี้ 20 กันยายน พุทธศักราช 2566 เดือน 12 เหนือ เดือน 10 ใต้ ออกมานี่ 6 ค่ำ โอ้ วันนี้นะ ศรัทธาญาติโยม ดับเบิล 6 ทำแล้วเน่อ 2566 แล้วก็ออก 6 ค่ำ ดู วันนี้ดับเบิล 6 เน่อ แต่อาตมาบอกก่อนว่า บ่ได้ใบ้หวย บ่ใจ้เป๋นก๋านใบ้หวย ศรัทธาญาติโยมฟังกั๋นหื้อดีว่า ไม่ใช่ใบ้หวย แต่อู้หื้อฟังบ่ดายว่ามันมีเลข 6 หลาย อี้บ่ดาย จะไปเข้าใจ๋ผิดว่าอาตมาภาพเนี่ย เอาเลขเอาหวยมาอู้ บ่อู้ บ่ได้เอามาอู้ แต่ว่าอู้เถิงว่ามันมี 6 หลายตั๋ว มันก็เลยเป๋นดับเบิล 6 อี้บ่ดาย แค่นั้นแหละ แค่นั้นแหละเนาะ ศรัทธาญาติโยมเนาะ เมื่อมาปะกั๋นแล้ว ก็บ่หื้อคลาดเคลี้ยวเสียเวล่ำเวลา เอ้า อาตมาภาพก็จะได้นำเอาพระธรรมเตสนา ปื๊นบ้านปื๊นเมือง เนื่องด้วยว่าเทศกาลเดือน 12 เทศกาลเดือน 12 เปิ้นตานหาผีต๋ายเก่าเน่าเมิน ตานหาญาติปี้น้อง อาตมาภาพก็จะนำเอาธรรมาลัยโผดเนี่ยเน่อ ก็จะเอาน้อมนำเอาธรรมาลัยโผด มาเตสน์มาเล่าหื้อกับศรัทธาญาติโยมได้ฟัง ว่าธรรมาลัยโผดนี้มีความเป๋นมาเป๋นไปจาใด ถ้าเวลาปอก็จะเอาธรรมผูกอื่นมาแถม ตี้เป๋นธรรมเปิ้นตานหาผีต๋าย ตานหาญาติตังหลาย อาตมาภาพก็จะได้น้อมนำเอามาเตสน์เตสนา มาเล่าหื้อกับศรัทธาญาติโยม วันนี้เจ้าภาพก็รวมกั๋นหมดเน่อ เจ้าภาพรวมกั๋นทุกท่าน มาลัยโผดเนาะ วันนี้ก็ศรัทธาญาติโยมจะตานหาญาติปี้น้อง ตานหาใผก็ผาถนาเอา อธิษฐานจิตเอาเน่อ อธิษฐานจิตเอาเนาะ เอาละ อาตมาภาพจะได้เริ่มเตสน์ธรรมแล้วก็เล่าธรรมสู่ศรัทธาญาติโยมเหียก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จานา สัปปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จา แก่คนและเตวดาตังหลาย เปื้อหื้อหายอนตรายตังภายในและภายนอก ตุ๊กดาวขอขันธสีมา โดยกัมภีร์มาลัยอันนี้แลนา ต๋ามัตถกถาแห่งบาทนักปราชญ์เจ้าตังหลาย หากเปิงฮู้ดังจังวิสัญชนาไป ไปนานี้เต๊อะ นะมิตรตั๋ว ผู้ข้าขอไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริยัติธรรมดวงบานประเสริฐ อันเป๋นตี้บังเกิดแห่งพระอุรา นะมิตรตั๋ว ผู้ข้าขอไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปริสุทธศีลใสสะอาด ต๋นปฏิบัติต๋ามฮอยพุทธบาทสัพพัญญู นำเอากำสอนครูโลกลาหื้อบังเกิดศรัทธาแก่กา ปสาทะแก่กาแก่คนและเตวดาตังหลายนั้นแลนา เอาละ ศรัทธาญาติโยม ต่อไปนี้อาตมาภาพก็จะได้มาเล่าธรรมมาลัยโผดหื้อกับศรัทธาญาติโยม ความตี้แท้จริงนั้น ธรรมมาลัยโผดนี้ บ่ใจ้มาจากพระอุปแก้วของพระพุทธเจ้า บ่ใจ้มาจากกำสอนของพุทธเจ้า แต่เป๋นเนื้อความนั้นจะเป๋นพระมหาเถระรูปนึ่งจื้อว่าเตปะมาลัย หลังพระพุทธเจ้าปรินิพพานไปประมาณ 200 ปี๋ ศรัทธาญาติโยมเนาะ อันธรรมมาลัยโผดนี่นะ ตี้ว่าจื้อเปิ้นปรากฏเนี่ย เปิ้นเป๋นอรหันต์รูปนึ่ง หลังจากตี้พระพุทธเจ้าเปิ้นปรินิพพานไปเถิง 200 ปี๋ พระมาลัยนี่ก็จึงบังเกิดขึ้นมา พระมาลัยเนี่ย เป๋นพระอรหันต์ตี้สามารถขึ้นบนสวรรค์ก็ได้ ขึ้นบนสวรรค์ไปเฝ้าพญาอินทร์ แล้วก็ไปหันเตวดา ก็เลยถามว่าต๋นใดเป๋นพระอริยเมตไตรเจ้า กว่าตี้จะได้ปะพระอริยเมตไตร เปิ้นแบ่งเป๋นธรรมมาลัยต้น หรือว่ามาลัยเก๊า มาลัยป๋าย ธรรมมาลัยป๋ายปุ้น เจ้นจะไปปะพระศรีอริยเมตไตรเจ้า เนี่ย พระมาลัยนี่มีฤทธิ์นะ ขึ้นสวรรค์ก็ได้ ลงนรกก็ได้ เมื่อเปิ้นขึ้นไป เปิ้นก็ได้ฮับกำสั่งจาก พระศรีอริยเมตไตรยว่า ถ้าใผอยากจะฮ่วมศาสนาของพระองค์ หื้อหมั่นจ๋ำศีลเมตตาภาวนา แล้วหื้อฟังเตสน์มหาจาติเวสสันดรชาดก ถ้วน 13 กัณฑ์ แล้ววันนึ่งคืนนึ่ง ก็จะได้ปะศาสนาแห่งพระศรีอริยเมตไตรย พระมาลัยเปิ้นก็จ๋ำกำไว้ แล้วเอามาสั่งสอนจาวชมพูทวีป เมื่อเปิ้นขึ้นสวรรค์แล้ว เปิ้นก็ว่าอยากจะไปแอ่วในมรณหก เพราะว่าเปิ้นมีฤทธิ์ได้ลอ เปิ้นไปมรณหกก็ได้ ไปสวรรค์ก็ได้ จากแอ่วสวรรค์แล้วเปิ้นก็ก้ายแล้วเนี่ย พระมาลัยนี่ พระมาลัยนี่ก็ตั้งอยู่ในบ้าน ในวัดโภชนกาม เป๋นหมู่บ้านโภชนกาม อันเป๋นตั้งอยู่ในชมพูทวีป เป๋นตี้อยู่แก้วเจ้าตังสามประก๋าน มีอยู่วันนึ่ง พระมหาเถรเตพพระมาลัย หรือว่าพระมาลัย กึ๊ดไปแล้วว่า เอ สวงสวรรค์เฮาก็ไปมาละ อยากจะไปแอ่วมรณหกพ่อง อยากจะไปผายโผด อยากจะไปโผดเขาหื้อป๊นจากโต้ษ จากจ๋องจ๋ำ เอ้ยเนาะ จากจ๋องจ๋ำในมรณหก อยากจะไปแอ่ว ไปจ้วยโผดเขา ถ้าตี้โผดได้ก็จะโผด โผดบ่ได้ก็จ้วยหยังบ่ได้เน่อ พระมาลัยก็เลยลงไปมรณหก ดู ศรัทธาญาติโยมว่า พระมาลัยก็เลยลงไปตี้เมืองมรณหก เปื้อจะยกเอาหมู่เปรตอันได้สังเกตไว้เมินนาน พระมหาเถรเตพพระมาลัย เปิ้นก็เข้าไปขออนุญาตพญายมบาลเนี่ยก่อน ยมบาลเป๋นใหญ่แล้วเนาะ ยมบาลเจ้าขานั่นนะ ยมบาลเจ้าขานั่นนะ เข้าไปหาพญายมบาล พญายมบาลหันแล้ว ก็อู้ทักทายปราศรัย ไหว้สาครูบา ไหว้สาครูบาเป๋นเจ้า ครูบาเจ้าลุกตี้ไหนมา โอ้ ถ้าเป๋นว่าตุ๊เจ้าทั่วไปนี่นะ คงจะเข้า คงจะมาหาเมืองเฮาบ่ได้ แสดงว่าครูบาเจ้าเป๋นต๋นวิเศษ เป๋นต๋นอรหันต์ ไหว้สาครูบาเจ้าลุกประเทศเขตใดมา แล้วมาด้วยจุดประสงค์อะหยังเจ้า วะ ยมบาลถาม ยามนั้นพระมหาเถรเตพพระมาลัย ก็ตอบไปว่า เฮาจื้อพระมหาเถรเตพพระมาลัย เฮาอยู่เมืองชมพูทวีปปุ้น เฮาว่าจะมาโผดสัตว์ตังหลายในมรณหกนี่นะ จะมาขออนุญาตมหาราชะเจ้าก่อน มหาราชะเจ้าจะอนุญาตก่อ เมื่อนั้นพญายมบาลก็ยกนิ้วกราบวันตาว่า ไหว้สาครูบาเจ้า อันตั๋วข้าเจ้านี่นะ ถ้าหากว่าไหว้สาครูบา จะมาจ้วยโผดหื้อเขาป๊นจากโต้ษตุ๊กข์โต้ษตังหลาย ข้าเจ้าก็อนุญาตนั้นนะ บ่เป๋นหยังเจ้า แต่ข้าเจ้าขอถามว่า คนในชมพูทวีป เขาทำบุญนัก ทำบาปน้อย หรือว่าทำบุญน้อย ทำบาปนัก เพราะว่าหมู่เขาตังหลายละคาบไว้เมืองโคนปุ้น เอาก๋ำเนิดมาในมรณหก นักหนาปาป้าน ไหว้สาครูบาเจ้า มันก็มีนั่นนะ ทำตึงบาปตึงบุญ ก็ทำตึงบุญตึงบาป บางพ่องก็บุญนักบาปน้อย พ่องก็บุญน้อยบาปนัก แล้วแต่ตี้เขาทำมานั่นนะกะ เฮาก็จ้วยเขาได้ เฮาก็จ้วยเขาได้เต้าตี้จะจ้วยนั้นนะ มหาราชเหย ว่า โห สาธุ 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 สัตว์ตังหลายนี่นะ เขาก็หวังเปิ้งบุญครูบาเจ้า เขาก็หวังป๊นจากตุ๊กข์โต้ษ ได้เสวยสุขจ๊อยโจ้ดเจยบาน ด้วยบุญสมภารแห่งครูบาเจ้า ขอนิมนต์ครูบาเจ้าไปผ่อเต๊อะ ว่าจะโผดผายเขาได้กาบ่ได้อย่างใด อี้ ยามนั้นพระมหาเถรเตพพระมาลัยก็ โอ้ ดูกรามหาราช เฮาจะไปผ่อก่อนเน่อ มันโผดได้เต้าใด จ้วยได้นักก่อ ถ้าอันใดจ้วยบ่ได้ ก็จะไปว่ากั๋นเน่อ บ่ว่าเจ้า ข้าเจ้าตึงบ่ว่าหยัง ขอนิมนต์เต๊อะเจ้า ยมบาลว่าอั้น เสร็จแล้วก็ต้านมหาเถรเตพพระมาลัยก็ไปดูนรก ไปดูหม้อนรกตังหลาย อันวิบากหากหื้อเป๋นไปต่างๆ ไปสู่นรกแปดแห่ง กรรมวิบากตกแต่งหื้อเป๋นไป มีว่าวีตรณีหม้อใหญ่ ดู ศรัทธาญาติโยมว่านะ มีวีตรณีหม้อใหญ่ โลหะกุมภีใจ้ปอดี กำว่าโลหะกุมภีเนี่ย ก็คือน้ำเหล็กน้ำตองนั่นน่ะ คนใดกิ๋นเหล้าเมายา บุบป้อตี๋แม่ ฆ่าป้อฆ่าแม่ ต๋ายไปจะต้องมาถูกน้ำเหล็กน้ำตองเนี่ยเอาหล่อปาก โลหะกุมภีใจ้ปอดี ดู ศรัทธาญาติโยมว่า ฉะนั้นญาติโยมก็หมั่นทำบุญกั๋นเน่อ วีตรณีหม้อใหญ่ โลหะกุมภีใจ้ปอดี อุสุทนรกมีขอบเขต อุสุทนรกมีขอบเขต อันนี้เปิ้นก็กั้นเขตกั้นแดนบ่หื้อใผเข้าไป แต่พระมาลัยก็ เปิ้นก็อนุญาตหื้อเข้าไป แล้วก็ไปจ้วยเหลือสัตว์ต่างๆ เต้าตี้จะจ้วยได้ สังคตะนรกเป๋นเปรตปูนกั๋ว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วอย่างเก่า อันพวกนี้ พวกกระทำบาปตังหลาย พวกกระทำบาปตังหลายจะต้องมาสู่นี้ สังคตะนรกเป๋นเปรตปูนกั๋ว เอาจ้งลงในกระทะทองแดง จ้งแล้วต๋ายคืนมาแถม จ้งต๋ายแล้วคืนมาแถม ต๋ายแล้วคืนมาแถม อย่างละ 500 จาติ 500 จาติ ขุมละ 500 จาติ ศรัทธาญาติโยม ใผไปตกขุมไหนก็จ้างเต๊อะ 500 จาติ 500 จาติหมดอะ เนาะ สังคตะนรกเป๋นเปรตปูนกั๋ว ต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดังเก่า อเวจีนรกนั้นเล่า สัตว์ฮ้อนเอาด้วยฟองไฟ อันนี้เผา มีไฟเผาไหม้อยู่ตลอดเวลา สัตว์ตังหลายฮ้องอดฮ้องโอย สัตว์ตังหลายฮ้องอดฮ้องโอย ถูกไฟเผาตลอดเวลา นี่ก็ 500 จาติเหมือนกั๋น อเวจีนรก ดู เปิ้นต้องบอกว่าอเวจีมหานรก มันมอกใดเฮาก็บ่อาจจะฮู้ได้ บังเกิดไปหลายเยื่องนะ บังเกิดไปหลายเยื่อง ก๋ายเป๋นสัตว์เป๋นสิ่ง ก๋ายเป๋นเปรตเป๋นผีก๋าหยังก๋า ในหม้อนรกขุมนี้ โดนไฟเผาอยู่ตลอดเวลา โลลุวนรกเป๋นดังเครื่องกงจักร อันนี้ถูกกงจักรกดพัดหัว ถูกกงจักรกดพัดหัว ปัดหัวไปมาไปมา ดิ้นทุรนทุราย เลือดก๋าอ่องออก๋า สดเบอะสดเบอ แล้วก็ปิ๊กคืนมาอย่างเก่า ก็ทรงตุ๊กข์วิบากแถม 500 จาติ สัตตนรกปักหลักพับแผวรอด อันนี้ก็จดหลักอย่างงัวอย่างควายนั่นแหละ หมู่นี้หมู่ฆ่างัวฆ่าควายแล้วมาขุมนี้ โดนจดหลัก อู้เถิงตะวา ศรัทธาญาติโยม อาตมาก็สังเวช สังเวชใจ๋เนาะ รถมาติดไฟแดงตี้ดอยหล่อเนี่ย พอรถมาติดไฟแดงแล้ว ตังหน้าอาตมาเนี่ยเป๋นรถตางงัว เปิ้นจะเอาไปส่งโฮงฆ่ากั๋น มันฮ้องงัวนะ มันฮ้องเป๋นตุ๊กขเวทนา อาตมาสลดใจ๋เลย แต่ว่า โอ้ อินดู ก็เลยแผ่เมตต๋าหื้อมัน ถ้ามึงรอดไปก็ขอหื้อมีคนซื้อมึง ถ้าเป๋นกรรมตี้มึงมาเถิงก็ หื้อมึงขึ้นสู่สวรรค์จั๊นฟ้าเน่อ บ่จ้างเยียะใด อินดูมันฮ้องตุ๊กขเวทนา ศรัทธาญาติโยม แต่ว่าเนี่ยอาตมาไปปะกับตั๋วเก่าเลยนะ แต่ว่าเนี่ยอาตมาจะมานั่งจัดรายก๋านเนี่ย โอ้ อันไฟแดงก็นานออกเหียนะ อันไฟเขียวก็นานออกเหียนะ ไอ้งัวก็โบ้ โบ้ โบ้ รถก็บ่ไป รถก็ไปบ่ได้ โอ้ อาตมาตึงบ่ใค่ได้ใค่มีอะ แต่ว่าเนาะ สัตว์นรกปักหลักพับแผวรอด เปิ้นจดหลักไว้ อย่างงัวอย่างควายเนี่ย คนใดข้ามงัวข้ามควาย ฆ่างัวฆ่าควายดีๆ เปิ้นก็จดหลัก จดหลัก วิริยะนรกข้อสุดป๋าย วิริยะนรกเป๋นขุมอันสุดท้าย พระมาลัยก็จ้วยได้พ่อง บ่จ้วยได้พ่อง จ้วยได้เต้าตี้จ้วยได้ก็จ้วย จ้วยบ่ได้ก็ เปิ้นก็พิจารณาว่าใผควรจ้วยได้ สัตว์ตั๋วใดควรจ้วย สัตว์ตั๋วใดควรบ่จ้วย มันจ้วยบ่ได้ อันตี้จ้วยได้เปิ้นก็โผด เขาก็ป๊นขึ้นสู่สรวงสวรรค์จั๊นฟ้า อันตี้โผดบ่ได้ก็พวกกระทำเวรห้าประก๋าน ฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์ สังฆเภท สังฆเภทนี่ก็คือหยัง สังฆเภทนี่ก็คือ ยุยงตุ๊เจ้า ตุ๊เจ้าเปิ้นอยู่กั๋น เปิ้นบ่มีปัญหา แต่ยุหื้อเปิ้นแตกกั๋น อันนี้เปิ้นฮ้องว่าสังฆเภท แล้วก็กระทำหื้อเลือดตี๋นพระเจ้าออก ห้าอย่างนี้จ้วยบ่ได้ ยังมีแถมนักอยู่ คนตี้กระทำบาป พระมาลัยเปิ้นก็ จ้วยได้แต่เอี้ยเน่อ ข้าจ้วยเจ้าบ่ได้แล้ว หมู่นี้รอก่อน รอพระศรีอริยเมตไตรยจะลงมาผายโผด มาเป๋นพระพุทธเจ้าเมื่อใดสูจะป๊นเน่อ ว่า เสร็จแล้วพระมหาเถรเตพพระมาลัยก็เสด็จปิ๊กคืนมาสู่สำนักพญายมบาล แล้วก็กล่าวว่า โอ้ มหาราชเหย อันว่าสัตว์ตี้ต้องโต้ษอยู่ในอบายภูมิ ต้องโต้ษอยู่ในมรณกนี่นะ ยังมีแถมบ่น้อย บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน เขาบ่ได้ป๊นเพราะพวกกระตำเวรห้าประก๋าน ยังจะต้องรอ ต้องทรมาน รอจ๋นกว่าพระศรีอริยเมตไตรยจะลงมาเป๋นตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้า เขาจึงจะได้ป๊นโต้ษเมื่อปายลูนเน่อ ยามนั้นพญายมบาลก็ยกมือไหว้ ไหว้สาครูบา ไหว้สาครูบา ตนกรุณาผายโผดสัตว์ตังหลาย สาธุ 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 แต่ว่าข้าเจ้าขอสั่งไว้เน่อ ขอหื้อคนตังหลายอยู่ในเมืองนอกจมปู หื้อเขาหมั่นจ๋ำศีลกิ๋นตานเมตต๋าภาวนา จะไปหื้อเขาได้ฆ่าสัตว์ จะไปหื้อเขาได้ลักของเปิ้น จะไปหื้อเขาได้เล่นจู๊สู่ผัวเมีย จะไปได้จุล่ายกำสนซอ อันจุเปิ้นตกเบี้ยเสียของนี่นะ เปิ้นว่า จะไปจุล่ายกำสนซอ จะไปดื่มน้ำเหล้าล่อยาเมา อย่ากวนเก๋าด่าจี้ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าตัดไม้สะหลีมหาโพธิ์ อย่าม้างเกี้ยวโกศเจดีย์ อย่ากระตำร้ายแก่ภิกษุณี กระตำหื้อเลือดตี๋นพระเจ้าออก ประกอบด้วยตางบุญตังหลาย ขอหื้อเขาได้ทำบุญ ฟังธรรม พิจารณาธรรมเตวทูตตังห้า ขอเต๊อะ ขอหื้อเขาขึ้นสู่สวงสวรรค์จั๊นฟ้า ขอจะไปหื้อเขาได้ปิ๊กมายังนรกตี้เก่า จะไปมาทรงตุ๊กข์เล่าในอบาย ขอครูบาเจ้านำเอากำนี้ไปบอกแก่จาวเมืองนอกจมปูกำเน่อเจ้า วะ ยมบาลเปิ้นสั่งไว้อี้นะ ยามนั้นพระมหาเถรเตพพระมาลัยก็ เออ มหาราช เอ้า เฮาจะเอาไปบอกกับเขาเน่อ แล้วพระมหาเถรเตพพระมาลัยก็ปิ๊กคืนมา ด้วยอาวาสวิหารต๋น ปิ๊กมาด้วยลวงอากาศก๋างหาว ก็คือเปิ้นมีฤทธิ์ได้ซานเหาะมาเถิงวัด วัดโภชนากาม เถิงวันพูกเจ๊า พระมหาเถรเตพพระมาลัยเปิ้นก็ไปบิณฑบาต เข้าไปตี้บ้านหมู่บ้านนะ หมู่บ้านโภชนากาม ยามนั้นคนตังหลายก็ได้หันพระมหาเถรเตพพระมาลัยก็ปกเป่าเตื๋อนกั๋น โอ้ จาวบ้านเฮาเหย แก้วคำดำแดง อี้เนาะ ว่าอย่างว่าจื้อเปิ้นเอิ้นใส่กั๋นนะ เออ เอ้า หมู่เฮาเหย บ่าเดี่ยวนี้ตุ๊เจ้าเปิ้นมากุมข้าวบาตรนะ ขอปากั๋นหาหยังมาใส่บาตรเน่อ ขอนิมนต์เน่อ นิมนต์เน่อ วะ เขาก็ปากั๋นนิมนต์ แล้วเขาก็ไปตั้งฮ้าน เอาฮ้าน เอาตั่งไปตั้งบ้านปู่จ๋ารย์หั้นนะ เออ ไปตั้งบ้านปู่อาจ๋ารย์หั้น เขาก็เอาข้าวของมาใส่บาตรเต็มไปหมด ปู่จ๋ารย์ก็แบ่งใส่ถ้วยใส่หยัง เอายองฮ้านหั้น เออ เดี๋ยวปู่จ๋ารย์จะเอาปิ๊ก ปู่จ๋ารย์จะเอาไปส่ง มันนักล้ำ ยามนั้นเขาก็ปากั๋นยอยงข้าวใส่บาตร ต๋ามหัตถบาทวินัยกอง ผู้จบท่องฉลาดก็มาเวนเก๋ณฑ์ข้าวบิณฑบาต ปู่อาจ๋ารย์ก็เอาละ เอ้า ว่าตวยป้อหนานเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ โอกาสะ อิมัง โอทานา ปิณฑาทานัง ติรัตนานัง สักกะจังเต อี้เนาะ เอาบิณฑบาต โยงข้าวบาตรเน่อ สาธุ โอกาสะ โอทานา ปิณฑิปาตัง ทานัง นิพพานัง ปะ นิพพานาปัจจโย โหนตุ โน นิจจัง เนี่ย เขาก็ปากั๋นเอาข้าวเอาหยังใส่บาตรพระมาลัยเต็ม เต็มก็ปู่จ๋ารย์ก็เอาใส่ถ้วยขาว ถ้วยกะละมังถังเป ใส่ไว้ แล้วก็ โอ้ พระมาลัยเปิ้นก็เลยได้โอกาส ว่าอุบาสกอุบาสิกาเหย ต๋ามเฮาได้ฮับสั่งจากหมู่เปรตอันเป๋นญาติสูตังหลายนี่นะ ปุดโธ โธ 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 มีบ่น้อยเน่อ บ่ฮู้กี่ร้อยกี่หมื่นกี่แสน เขาบ่ได้ป๊น เพราะว่ากรรมเขายังมีอยู่นักอยู่ เขาก็ฝากกรรมมาหาญาติตังหลาย ญาติกาตังหลายเนี่ย ตานขันข้าวหื้อเขาพ่อง ตานขันปากั๋นจ๋ำศีลกิ๋นตาน ตานขันข้าวหื้อหมู่เขาพ่อง เมื่อเขาได้ฮับของกิ๋นของตาน เขาก็จะได้ป๊นจากตุ๊กข์ เขาก็จะได้ป๊นจากหม้อนรก เขาก็จะได้ขึ้นสู่สวงสวรรค์ไปเตียมตันแตบใก้ ต๋นต้านใต้อินตา หื้อได้ไปปู๋จาตี้วิเศษคือพระธาตุเกศแก้วจุฬามณี สะหลีมหาธาตุ อย่าได้กาดอย่าได้กาจุวันศีล วันศีลแด่เต๊อะ ตานขันข้าวหื้อเขาเน่อโยมเน่อ แล้วพระมาลัยก็ปิ๊กไป ไปวัด ปู่จ๋ารย์ก็ตวยไปส่งแหละ เอาครัวบ่าลุ่นบ่าจูนไปส่งเนาะ โอ้โห มาม่าป๋ากระป๋องเนาะ มาม่าป๋ากระป๋องวะ เรียบร้อยแล้ว ปู่จ๋ารย์ก็ขอนุ่มก๋องเน่อ เอาหื้อไอ้น้อย เอาหื้อไอ้น้อยก็ว่าอุ๊ยมันกิ๋น ฮะ ปู่จ๋ารย์ เอาหื้อไอ้น้อย เอาหื้อเมิง เอาหื้ออี่นางเขา บ่เมิงอี่นางก็ว่าอุ๊ยมัน อุ๊ยมันก้า เออ ไถ่อุ๊ยมันนักเหลือนี่ เรียบร้อยแล้วก็เอาพระมาลัยก็ปั๋นปอนหื้อ เอา ปู่จ๋ารย์ เหลือนี่เอาไป ขอบคุณครับ จะเอาไปหื้อเมิง เอาไปหื้ออี่นางเขานี่ ใจ้ อุ๊ยมันจะกิ๋น อุ๊ยมันจะกิ๋น บ่ใจ้ว่าหื้อบ่าเมิง บ่หื้ออี่นางหยัง อุ๊ยมันจะกิ๋น แล้วก็พระมาลัยก็ปั๋นปอนหื้อ ตั้งแต่นั้นคนตังหลายก็ปากั๋นเมตต๋าจ๋ำศีล กิ๋นตาน เมตต๋าภาวนา บ่ปา บ่ฆ่าสัตว์ บ่ลักของเปิ้น บ่เล่นจู๊สู่ผัวเมีย บ่จุล่ายเปิ้น บ่กิ๋นเหล้าสุราเมรัย เต้าแต่ว่าหมั่นกระทำบุญ จ๋ำศีล กิ๋นตาน เมตต๋าภาวนา หยาดน้ำอุทิศนาบุญส่วนกุศลไปหาฝูงสัตว์ต๋าหมู่เพศ หื้อเขาได้ป๊นจากเขตอบายก็มีหั้นแลนา มาเถิงต้านนี้ศรัทธาญาติโยม ธรรมมันจบไปเหียแล้ว ธรรมมาลัยโผดจบไปแล้วเน่อ อาตมาภาพก็ขออนุโมทนากับศรัทธาญาติโยม ตี้ได้เป๋นเจ้าภาพก็ดี บ่ได้เป๋นเจ้าภาพก็ดี เป๋นบรรดาท่านผู้ฟังก็ดี ท่านจะตานไปหาญาติคนใด ตี้ขาดบ่ได้ สวัสดิ์สวา ป้อบ้าน ผีบ้านผีเฮือน เจ้าเสี้ยงเมี่ยงฮักษาป่าจ๊า ดู แผ่ไปหมด ศรัทธาญาติโยมหื้อเขาได้ฮับของกิ๋นของตาน ช่วงเดือน 12 เนี่ย อาตมาว่าตะวาเนี่ยเปิ้นจะป่อย เมื่อเปิ้นป่อย เปิ้นก็จะเซาะหาญาติตังหลายเนี่ยกะ เขามีไหนฮะ ป้ออี่น้อยมีไหนฮะ มีเมียใหม่ลืมข้าแล้วกา แม่อี่น้อยมีผัวใหม่ลืมข้าแล้วกา อี่เนาะ เอ้า เซาะหากั๋นวุ่นวะวุ่นวายนะ ทยอยตานกั๋นไปเรื่อยๆ เน่อ เดือน 12 เป็งนี่เปิ้นจะบึ้งคอกละ เปิ้นจะบึ้ง เปิ้นจะเอาออกมาหมด น่ะ เปิ้นจะเอาออกมาหมด คนใดได้ฮับผลบุญกุศล เปิ้นก็จะขึ้นสวรรค์ไป คนใดบ่มีบุญบ่มีกุศลก็ลากไป เอาโซ่มากองแข้งลากไป เวลาของเธอหมดแล้ว ไปๆ นะกะ ขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงฮักษาศรัทธาญาติโยม อันเป๋นตี้เคารพนับถือของอาตมากู้ๆ กู้คนเน่อ หื้อได้อยู่ดีมีสุข อย่าได้เจ็บได้เป๋นอันใด เคราะห์เกณฑ์เวรภัยอันใดหื้อหาย ในกาลบัดนี้นั้นจุ่งจักมี ก๋านแสดงธรรมเตสนา ก็หันว่าปอสมควรแก่กาลเวลา อาตมาก็ยอบยั้งไว้เต้าอี้ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมมาลัยโผด ก็บังคมสมเร็จเสด็จ สาธุ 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 กำเดียวก้อยสุมาแก้วตังสามเนาะ กำเดียวก้อยสุมาแก้วตังสาม อ่ะ ต่อแถมพูกบ่ปอนเด้อนะ บ่ปอนเด้อ แถมพูก เกิ่งชั่วโมง เหลือเวลาแหมประมาณ 23 นาที 23 นาทีนี่ก็อาจจะได้ช่วงนึ่ง ถ้าว่ายังบ่แล้วก็ช่วงตี้สองเนาะ ศรัทธาญาติโยม อ่ะ อาตมาภาพจะเตสน์ธรรมมหามูลนิพพานสูตรเนาะ จะเอาธรรมมหามูลนิพพานสูตรมาเล่า ศรัทธาญาติโยมตั้งจิตตั้งใจ๋ฟังกั๋นแหมกำเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังราโสตุ จะนาสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมานั่งอยู่หลายลำ ฮับศีลงามแปดหา เปื้ออยู่ถ้าฟังธรรม จุ่งดาจ๋ำสันถี เอาเป๋นตี้สอนใจ๋ เฮาจักไขกล่าวจี้ต๋าม ก่อนนิตานก่อนกี้เดิมมา ขอศรัทธาตังหลาย จุ่งฟังนิยายไป แต่ต๋นติดสืบส้นตวยไป บัดนี้แด่เต๊อะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ก็ฟังธรรมกั๋นอุตลุด อาตมามาแตนเปิ้นลู่ เมื่ออาตมาภาพมาแตนเปิ้น อาตมาภาพก็จะหาสาระต่างๆ เยียะกะ เอามาเล่าหื้อศรัทธาญาติโยม วันนี้อาตมาภาพจะได้เสนอธรรมเรื่องมหามูลนิพพานสูตร มหามูลนิพพานสูตรแป๋ว่าจาใด เป๋นว่า กำว่ามหา เป๋นว่ายิ่งใหญ่ มูล แป๋ว่ามูลเหตุต่างๆ มูลเหตุมาจากไหน มูลเหตุมาจากเศรษฐีสองผัวเมีย โอ้ ศรัทธาญาติโยมเอ๋ย เศรษฐีสองผัวเมีย มันมีอย่างใด ฟังก่อน เดี๋ยวจะเล่าหื้อฟัง ฟังวิพากษ์วิจารณ์ ฟังถามอาตมาเตื้อ ถ้าโยมถามอาตมาภาพก็บ่ฮู้ว่าจะเอาอะหยังมาตอบ หื้อโยมฟังก่อน ฟังก่อนแล้วก้อยวิพากษ์วิจารณ์กั๋น ใผไปเดือดเน่อ คนใดเดือดอาตมาจะปิดไมค์แล้วเปิดหาแชปอะนะ คนใดเดือดก็อาตมาจะบ่เตสน์บ่เล่าหื้อฟังเน่อ คนใดโจ๋จ๋าโจ๋จ๋ากั๋นนี่นะ หมู่นี้จะไปเป๋นนกจอก เกิดมาเจ็บๆ เจ็บๆ ใผ ต้องปิดไมค์จ้ะครับ ใผฟังกำอาตมานะ อาตมาจะเปิดหาแชปละ จะละวิทยุโซ่ซ่า โซ่ซ่านี่ก็เหมาะ อ่ะ ในสมัยนั้นพระพุทธเจ้าของเฮา เปิ้นประทับอยู่ตี้พระวิหารเชตวัน ในกรุงสาวัตถี แล้วเปิ้นก็ปรารภนะ เถิงเศรษฐีสองผัวเมีย หื้อเป๋นเหตุ พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนาว่า อาตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว สมัยพระพุทธเจ้าต๋นแก้วจื้อวิปัสสีสัมมาสัมพุทธเจ้า ดู สมัยพุทธเจ้าวิปัสสีแล้วนะ เรื่องนี้เกิดขึ้นมา สมัยนั้นพระพุทธเจ้าวิปัสสีสัมมาสัมพุทธเจ้าเนี่ย เปิ้นก็ได้ปรารภเถิงเศรษฐีสองผัวเมีย อันได้อยู่กับกั๋นตั้งแต่ปฐมวัย เปิ้นได้แต่งงานนี่เนาะ เอาง่ายๆ เปิ้นได้แต่งงานกั๋นเมื่ออายุ 15-16 จ๋นมีลูกสาวสองคน คนเก๊าจื้อว่านางเอ้ย คนล่าจื้อว่านางอี่ อันนี้ในธรรมเปิ้นว่าอี้นะ นางเอ้ย นางอี่เนาะ ปู่เศรษฐีเนี่ย มีข้าวของนักโสด 80 โกฏเป๋นหมาย ดู กำว่า 80 โกฏก็ 800 ล้านนะนะ ตี้อาตมาเกยเล่าหื้อฟังอะ 800 ล้าน 1 โกฏเท่ากับ 10 ล้าน 10 โกฏเท่ากับ 100 ล้าน 80 โกฏก็จะได้ 800 ล้าน โอ้โห เศรษฐีนี่ก็ตานนะ ตานเหมือนกั๋น ก็เปิ้นตานก็ตานเหมือนกั๋น สละทรัพย์สิ่งหื้อเป๋นตาน แต่ว่าบ่ค่อยมีใจ๋ศรัทธา เปิ้นตานก็ตานนั้นนะ ตานเอาหน้าเหีย บ่หื้อได้เสียเหลี่ยมเศรษฐี ตานไป เปิ้นก็ตานเหมือนกั๋น ตานวันละ 18 โกฏ ดู ขนาดตานนะ วันละ 18 โกฏ 18 โกฏนั้นเป๋นเต้าใด 80 ล้าน อ้าว ตานวันละ 80 ล้าน เอามาหื้ออาตมาสัก 2-3 ล้านนะ ป้อเศรษฐี อาตมาจะสร้างวัด เอา อาตมาหื้อมันแล้วเหีย กำนั้นก็วัดได้ อันใดตี้มันบ่งามบ่ดี อาตมาก็จะแป๋งติ๊กๆ กั๋นเน่อ ถ้าอาตมาได้นี่นะ อย่างเก่งก็ 10 ล้านนี่ กุ้มอะ กุ้มอะ วัดอาตมานี่เต๋มบึดละ มีตี้แป๋งละ แล้วจะเสริมเพิ่มเติมเสริมต่อเนาะ ขนาดเปิ้นตานวันละ 80 ล้านน่ะ ยังมี โอ้ ตานไป ก็เปิ้นก็ตานอย่างเอี้ยนะ หื้อตาน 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 แต่บ่ได้มีศรัทธาหยังเจื้อหยังนัก บ่ได้ฮักษาศีล เต้าแต่หื้อตานฉันเดียว จ๋นเถิงปู่เศรษฐี ย่าเศรษฐีนี่นะ อายุได้ 100,000 ปี๋ว่า ศรัทธาญาติโยม พุทธัมโม สังฆัง สรณัง คัจฉามิ อายุหยัง อายุแต๊ อายุว่าคนสมัยก่อนนี่เถิงเนาะ 100,000 ปี๋ว่า ศรัทธาญาติโยม ต๋ำน้ำกิ๋นก้าอี่ป้อ เอาหื้อนะ ต๋ำน้ำกิ๋นก้าอี่ป้อ โห อายุแสน ถ้าสมมุติว่าสมัยนั้นมี 100,000 ปี๋ ถ้าอาตมาเกิดในสมัยนั้นเนาะ สุมาเต๊อะศรัทธาญาติโยม อาตมาบ่แต่งงานลูก อายุ 15-16 นี่นะ ปั๊วะ บ่ปันก็หมื่นปู้นนะ อาตมาจะแต่งงาน กะว่าปันปี๋แล้วเนาะ อายุปันนะ อาตมาจะแต่งงาน เปื้อได้ลูกก็จับปอดีอะ อายุตึงแสนก็ลอ อาตมากะว่าอายุปันนะจะแต่งงาน อายุ 11 ก็ได้ไอ้น้อย อายุ 12 ก็ได้อี่น้อย ลางว่ากุ้มก้า ลางว่ากุ้มก้ากั๋นเนาะ อาตมาแต่งงานอายุปันบ่ ถ้าว่าคนนะ อาตมาได้เกิดในอายุฮ่วม 100,000 ปี๋นี่นะ บ่แต่งงานง่ายเตื้อแล เอี่ยวมันจ๋นก้ายเข้าก็หมอ เอี่ยวจ๋นก้ายเข้าก็หมอ ปู้นนะอายุปันเมื่อใด ปู้นนะจะเข้าพิธีวิวาห์ จะเข้าแต่งงานกับเปิ้น จาตินี้ยังบ่ได้เลย ศรัทธาญาติโยมเหย มันตุ้ยอึ่งปึ่งอึ่งปึ่ง ใผบ่เอา แจ้อยู่วัด ใผบ่ต้องก๋าน เขาว่าบ่สน ว่าเขาว่า งามก็บ่งาม ตุ้ยอึ่งปึ่งอึ่งปึ่ง ดูถูกไปเถอะ ว่าเล่นกั๋นบ่ได้เน่อ ศรัทธาญาติโยมเน่อ มีไหนอะ เมื่ออายุเถิง 100,000 ปี๋ เศรษฐีนี่ก็ต๋ายตึงกู้ เมื่อต๋ายแล้วลูกตึงสองนี่นะ ก็คือนางเอ้ยกับนางอี่นี่นะ ก็ยังเคาะ เอาเงินเอาทอง เอาข้าวของต่างๆ ตี้ป้อสะสมไว้ เอาตานแถมนะ เอาตานแถมนะ ตานไปแถม โอ้ หื้อตานไป ปรากฏว่าผลบุญเนี่ย บ่ไปเถิงปู่เศรษฐี ย่าเศรษฐี มันอย่างอั้นน่ะ ก็เปิ้นก็หื้อตานลอ ฟังก่อน จะไปเถียงเตื้อ โยมเป๋นคนฟังอยู่เฉยๆ นั่งหั้น นั่งหั้น ห้ามมาเถียง แล้วห้ามถามเตื้อ ในขณะตี้อาตมาก่ำลังอู้ จะไปถามเตื้อ บอกหมอกกับหมอ อะหยังแม่นเล่นเอา แม่นเล่นเอาอะ อะหยังฮู้แม่นเล่นเอา แม่นเล่นเอา ฟั่งถามเตื้อ ฟังหื้อมันจบก่อนแล้วก้อยถาม ปู่เศรษฐีต๋ายไปก็เกิดไปเป๋นเปรตเป๋นผีอยู่ในป่าจ๊า เป๋นเปรตเป๋นผีกั้นข้าวอยากน้ำ บ่ได้กิ๋นข้าว บ่ได้กิ๋นน้ำ เฮ้อ แม่มัน เห็นลอ เขาอู้กั๋นสองคนนะ แม่มัน เฮาหื้อตานผลบุญนี่ยังบ่มีกับเฮา แสดงว่าผลกิ๋นผลตานเนี่ยบ่จริง ผลกิ๋นผลตานเนี่ยบ่แต๊ บุญยังบ่ส่งเฮา เฮาตานใบ้ตานบอด ตานวันละ 80 ล้าน ลูกเฮาตานแถมก็บ่ได้กิ๋น โอ้ ก๋ายเป๋นเปรตเป๋นผี ใผจะไปหื้อตานเน่อ เนี่ย ใผจะไปหื้อตานเน่อ ว่าอั้น มีอยู่คืนนึ่ง เป๋นช่วงเดือน 12 เนี่ย ปู่เศรษฐีกับย่าเศรษฐีก็อดหิวบ่ได้ ปากเต้าฮูเข็มเหาะ เวลาหุยออกมานะ มันก็ตั้งใจ๋จะหุยเอาหื้อมันเต๋มนั่นนะ แต่ว่าปากมันน้อยเต้าฮูเข็ม มันก็เลยออกปากมัน หิว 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 มันหมายจะหุย หุย หุยนั่นนะ มันหุยบ่ขึ้น ปากมันน้อย หิว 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 อินดูมันแต๊ คืนนั้น เปรตตึงสอง ป้อแม่เนี่ย ก็ไปเข้าฝันนางเอ้ยนางอี่ ว่า เออ เอ้ยเหย อี่เหย อี่หล้าตึงสอง ป้อนาแม่นา โห อี่ป้ออี่แม่อย่ามาผอม ก็มันผอมนะ กะมันได้กิ๋นข้าวนะ หิว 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 อี่ป้อหุยหยัง หุยบ่ได้กิ๋นข้าว เยียะใดอ่ะ ก็เจ้าเขาตานไปแหมลอ ตานตึงวันตึงวันนี่แหมลอ อี่ป้ออี่แม่บ่ได้ฮับกา ไม่เลยลูก ไม่ได้รับ มิลู เป๋นไทยอะนะ เออ ผีเปรตนี่เป๋นไทยเหรอ ไม่ได้รับเลยลูกจ๋า พ่อแม่ไม่ได้กินอะไรเลย ตั้งแต่เช้าจดเย็น ตั้งแต่เย็นจดเช้า ไม่ยอมกินข้าว หน้าตาสดใสว่ะ บ่ได้กิ๋นหยังลูกเหย ทั้งๆ ตี้ป้อก็หื้อตานประจ๋ำประจ๋ำ วันละ 80 โกฏิ วันละ 18 ล้าน หื้อตาน ตาน ตานก็บ่ได้ผลบุญ ผลกิ๋นผลตานคงจะบ่มีหวังละ ผลกิ๋นผลตานนี่คงบ่มีอานิสงส์อะหยัง เปิ้นจุเฮาบ่ได้ อันว่าดีว่าแต๊ อี่น้อยตึงสอง ไปถามพระพุทธเจ้าหื้ออี่ป้อกำเน่อ ไปถามพระพุทธเจ้าเถิงวิบากกรรมอี่ป้ออี่แม่กำเน่อว่า อี่ป้ออี่แม่เป๋นหยัง เถิงว่าบ่ได้ฮับของกิ๋นของตาน ทั้งตี้อี่ป้ออี่แม่ตานเป๋นประจ๋ำเนี่ย ไปถามพระพุทธเจ้าหื้อกำเน่อว่า เจ้า เอเนาะ นางเอ้ยนางอี่กับเจ้า สะดุ้งตื่นพร้อมกั๋น โห อี่น้อง อี่หล้า อี่ปี้ฝันอี่ป้ออี่แม่ เจ้าก็ฝันนะ อี่ปี้ฝันว่าใย ป้อแม่บ่ได้กิ๋นข้าวกิ๋นน้ำ ก่อนะ อี่ป้ออี่แม่บ่ได้กิ๋นข้าวกิ๋นน้ำ โอ้ คนเฮาฝันตวยกั๋นแต๊ มันมีสองคนน่ะเนาะ ฝันตวยกั๋นไกว เออ อู้กั๋น ตกลงกั๋นแล้วก็ แจ้งมา ก็ปากั๋นก๋ำข้าวตอกดอกไม้ไปหาพระพุทธเจ้า พระวิปัสสีสัมมาสัมพุทธเจ้า แล้วก็ไปทูลถาม พระวิปัสสีสัมมาสัมพุทธเจ้า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ข้าเจ้าตึงสองจะมาถามวิบากของป้อแม่ของข้าเจ้า ป้อแม่ของข้าเจ้าเป๋นเศรษฐี มีข้าวของนักสด 80 โกฏิเป๋นหมาย 800 ล้านน่ะ เออ แล้วก็ป้อแม่ข้าเจ้าเนี่ย หื้อตานประจ๋ำประจ๋ำ วันละ 80 โกฏิ วันละ 18 โกฏิ สุมาเต๊อะ วันละ 18 โกฏิ วันละ 18 โกฏิ ก็วันละ 80 ล้าน อี่ป้ออี่แม่หื้อตานแต๊หื้อตานว่า ตั้งแต่หนุ่มจ๋นเถิงเปิ้นอายุได้ 100,000 ปี๋แล้วเปิ้นต๋าย เยียะหยังเปิ้นบ่ได้ฮับผลบุญกุศล เปิ้นบ่ได้ฮับของกิ๋นของตาน อี่ป้ออี่แม่ไปก๋ายเป๋นเปรต กั้นข้าวอยากน้ำ อยู่ไหนหิว หิว หิว มันหุยบ่ออก ปากมันน้อยเนาะ ปากมันนิ้วเต้าฮูเข็ม มันจะหุยออกมานะ มันหุยบ่ได้ หิว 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 เออ สุมาเน่อ ป้อแม่หื้อตานบ่ขาด อายุเปิ้นได้ 100,000 ปี๋ เปิ้นต๋ายกลับไปเป๋นผีเป๋นเปรต กั้นข้าวอยากน้ำ ตะคืนนี้อี่ป้ออี่แม่มาเข้าฝันข้าเจ้าตึงสอง ว่าขอหื้อมาทูลถามพระพุทธเจ้า ว่าเป๋นวิบากฉันใด ตี้ว่ามาเป๋นอย่างอี้ เออ พระพุทธเจ้าเปิ้นก็เลยบอกว่า เออ นางกุมารีตึงสองเหย อันนี้นะ ตั้งใจ๋ฟังหื้อดีเน่อ จะเล่าหื้อฟัง อันว่าป้อแม่ตังสูเขานี่นะ เป๋นเศรษฐีแต๊ แต่ได้ข้าวของมาเนี่ย มันบ่บริสุทธิ์ผุดผ่อง โห ป้อข้าเจ้าแม่ข้าเจ้านี่นะ มันได้ข้าวของบ่บริสุทธิ์ผุดผ่อง เป๋นเศรษฐีแต๊ แต่ข้าวของได้มาเพราะความโลภความอำ หั้น เพราะความโลภความอำ ไปโลภของเปิ้นมา ไปโลภงัว โลภควาย โลภจ๊าง โลภม้าเปิ้นมา ไปโลภคนตี้ก๊ากิ๋นกับกั๋น บ่ฮักปี้ บ่ฮักน้อง ป้อแม่สูเขานี่ เต้าหื้อตานอย่างเดียว ศีลบ่มีสักข้อ โห ป้อแม่ข้าเจ้าเขานี่นะ พระพุทธเจ้าเนาะ เปิ้นว่า ศีลเนี่ย จะฮักษาศีลก็กั๋วผิด เลยบ่ฮักษา เต้าหื้อตานอย่างเดียว ตานก็ตานด้วยจ่ายโบ๊ะจ่ายบ๊ะ ตานเอาหน้าเอาต๋า บ่หื้อใผได้ดูถูกว่าเศรษฐีตานน้อย เปิ้นตานก็ตั๋วตาน บ่มีใจ๋ศรัทธา โห ศีลนี่เสียหมด ใค่ฮู้ก็เจ้า ใค่ฮู้ก็รอกำเดียว เวลาอาตมา ช่วงเวลาช่วงแรกของอาตมาหมดไปแล้ว เดี๋ยวอาตมาพักกำเดียวเน่อ กำเดียวอาตมาจะมาเล่าต่อนะ กำเดียวเล่าต่อแล้วอาตมาจะสุมาแก้วตังสาม แล้วก็ก้อย ป่านปอนเนาะ จะไปฟั่งปิดวิทยุ จะไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ รอกำเดียวเน่อ อาตมาพักกำเดียว เจริญปอน หมู หมู เปิดเพลงแหละ แม่น้ำปิง แหล่งน้ำสำคัญของจาวเจียงใหม่ มาเป๋นระยะเวลาเมินนาน บ่าเดี่ยวนี้มีก๋านทิ้งขยะและน้ำเสียลงในแม่น้ำปิง มีก๋านถมตี้ สร้างอาคารบ้านเฮือนและฮ้านก๊า ลุกล้ำเข้าไปในแม่น้ำปิง ถ้าหากปล่อยหื้อเป๋นจาอี้ต่อไป จะเยียะหื้อแม่น้ำปิงเน่าเสีย เจียงใหม่ก็จะประสบปัญหาขาดน้ำดื่มน้ำใจ๊อย่างรุนแรงในตี้สุด ถ้าบ่อยากหื้อเป๋นจาอี้ ก็ควรฮ่วมกั๋นจัดก๋านทรัพยากรน้ำ อนุรักษ์ฮักษาน้ำปิงหื้อมีคุณภาพดี บ่บุกรุกแม่น้ำปิง บำบัดน้ำเสียก่อนทิ้ง บ่ทิ้งขยะลงในแม่น้ำปิง และใจ๊น้ำอย่างประหยัด เพื่อสายน้ำปิง สายน้ำแห่งจีวิต สนับสนุนโดยสำนักงานคณะอนุกรรมการลุ่มน้ำปิงตอนบน กิ๋นของฮ้อน ใจ๊จ๊อนก๋าง ล้างมือบ่อยๆ จ้วยป้องกั๋นโรคลุต๊อง อาหารตี้มีกะทิ นม และไข่เป๋นส่วนประกอบ บ่ควรทำไว้ล่วงหน้าเกิน 4 ชั่วโมง เพราะเชื้อแบคทีเรียหรือไวรัสอาจปนเปื้อนอยู่กับอาหาร ทำหื้อบูดเสียได้ง่าย กิ๋นเสร็จก็เก็บใส่ตู้เย็น ตี้สำคัญห้ามกิ๋นอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเจื๊อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเจื๊อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป็นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งปาไปหาหมอทันที หรือโทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774 ถึง 6 หรือสายด่วน 1422 ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมตังหลาย มาเข้าสู่ช่วงตี้สองของรายก๋านสารธรรมยามบ่ายยามแลง ประจ๋ำวันปุ๊ดตี้ 20 กันยายน วันนี้ 6 ค่ำละเน่อ ศรัทธาญาติโยม 6 ค่ำแล้ว วันพูกศรัทธาญาติโยมก็จะเกียมห่อข้าวต้มห่อขนมนะ วันพูกนี้นะ ก็จะเกียมห่อข้าวต้มห่อขนม เกียมห่อนึ่งเนาะ ขนมโกนเน่อ เหมาะแน่ ขนมโกนก็เหมาะ พ่องเปิ้นก็จะแป๋งขนมครก พ่องก็เปิ้นก็จะแป๋งกล้วยบวชชี เนาะ วันพูกนี้เปิ้นจะห่อขนมกั๋น วันฮือก็ตานวัดตานวา ไปวัดไปวา ตานของกิ๋นของตาน นำไปวัดไปวา บางวัดตี้ไหนมีสลาก วัดไหนมีสลาก เปิ้นก็จะกิ๋นสลาก ตานสลากกั๋น จะเริ่มแล้วเหรอ เริ่มสลากละ เริ่มกิ๋นเริ่มตานสลากต่างๆ นานาเนาะ ช่วงเดือน 12 ตี้อาตมาว่าตะเกียะ เปิ้นก็จะเริ่มตาน เริ่มทยอยกั๋นตานขันข้าวขันน้ำหา บรรพบุรุษผีเปรตตังหลาย ก็เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อเสียเวลา ก็จะมาเล่าธรรมมหามูลนิพพานสูตรหื้อกับศรัทธาญาติโยมได้ฟังกั๋นต่อไปเนาะ พระพุทธเจ้าวิปัสสีเปิ้นได้ว่า ป้อสูเขาเนี่ย บ่ได้ฮักษาศีล บ่ได้เมตต๋าภาวนา ศีลห้าข้อเสียหมด บ่เกยได้ฮับศีลสักข้อ ตึงป้อตึงแม่สู ข้อแรกก็คือได้ฆ่าสัตว์ เนาะ ได้ฆ่าสัตว์ ได้ฆ่านกงิ้วกอด เป๋นจาใดนกงิ้วกอด อาตมาก็บ่ฮู้จักเน่อ ได้ฆ่านกงิ้วกอด เป๋นนกน้อย แล้วเอาเลือดนกมาผสมยาลม โอ้ ได้ฆ่านกอีกเนาะ ได้ฆ่านกแล้วเอาเลือดนกมาผสมยาลม มันมีตวยกา เอาเลือดนกมาผสมยาลม มันมีตวยกา บ่ฮู้เน่อ อันนี้ในธรรมเปิ้นว่า อาตมาก็ว่าตวยธรรมนั่นนะ แล้วก็ข้อสอง ก็ไปลักของเปิ้น โลภ ได้ตึงลักตึงโลภ ไปโลภเอาฝ้ายของปี้น้องจาวบ้าน บ้านใก้เฮือนเคียง ฝ้ายมันเติงมาหากั๋น โลภเอาเหีย งิ้วมันเติงมาหากั๋น โลภเอาเหีย โลภอำเอาของเปิ้น อันผัวก็ไปก๊าไปขายก็โลภ ได้ก๋ำไรก็โลภเอา นึกว่าเป๋นก๋ำไรของตั๋วเก่า โลภเอา เมียก็โลภเอาฝ้าย โลภเอางิ้ว โลภเอาบ่าเต้าบ่าแตง โลภเอาหมดอะ อันไหนตี้มันเยยมา บ่าม่วงบ่าม่าง บ่าม่วงบ่าม่างหยังเลยมา เอากิ๋น เปิ้นว่าก็บ่ได้ ก็มันมาตี้นี่ก็เป๋นของข้า โลภเอา โลภกู้อย่างกู้อัน เนี่ย ศีลก็เลยบ่มี เสียไปสองข้อแล้วนะ โอ้ แล้วก็แถมข้อนึ่ง ผัวก็บ่ฮักเมีย เมียก็บ่ฮักผัว ผัวก็ไปเล่นจู๊กับเมียเปิ้น เมียก็ไปเล่นจู๊กับผัวเปิ้น ป้อแม่สูเขานี่ เฮ้อ อี่ป้ออี่แม่เขาเป๋นอย่างอั้นก่อนกา นะ แล้วก็ไปจุเปิ้นตกเบี้ยเสียของ ไปจุว่าจะส่งเปิ้นไปทำงานซาอุ จุเปิ้นจะไปต่างประเทศ เอาเงินเปิ้นไปกิ๋น จุเปิ้นอย่างอั้นอย่างอี้ เปิ้นตกเบี้ยเสียของ ร้านก๊าร้านรวงต่างๆ พังระเนระนาด เพราะว่าป้อแม่สูไปจุเปิ้น แล้วก็ไปปากั๋นกิ๋นเหล้าเมายา ศีลตึงห้าข้อบ่ได้สักข้อ โห อี่ป้ออี่แม่นี่นะ เนี่ย เขาตานนะ ตานแต๊ แต่บ่ได้แผ่บุญกุศลหยัง ตานก็ตาน ตาน ตาน ป้นๆ ไปอะ เนี่ย ผลบุญก็เลยบ่ได้ ศีล บ่ได้ฮักษาศีล บ่มีศีลกับตั๋วสักข้อ เมื่อเขาต๋ายไปแล้วจะตกอยู่ในขุมหม้อนรก อย่างละ 500 จาติ 500 จาติ สัตว์เดรัจฉาน 500 จาติ เกิดเป๋นคนหูหนวกต๋าบอด เกิดเป๋นคนพิกลพิก๋าน 500 จาติ เกิดเป๋นคนแข้งขอขางอ เป๋นคนตุ๊กข์คนยาก เป๋นขี้ตูดกุดถัง อย่างละ 500 จาติ ปุดโธ่ ไหว้สาองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วจะเอาอะหยังมาจ้วยตานหื้อป้อแม่ข้าเจ้าเนี่ยป๊นจากก๋านตี้ว่าจะต้องไปต้องโต้ษต่างๆ ป๊นจากผีจากเปรต มีอะหยังพ่องเจ้า วะ พระพุทธเจ้าวิปัสสีสัมมาสัมพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาว่า สัพพะทานัง ธัมมะทานัง ชินาติ ธรรมเต้าอั้นเป๋นตาน นางจงเอาธรรมเป๋นตานเน่อ เฮา แล้วจะ ธรรมปิฎกะตังสาม ข้าเจ้าเขาก็ปอฮู้พ่อง แล้วจะเอาธรรมอะหยังเป๋นตาน หื้อปู๋จา หื้อเอาธรรมมหามูลนิพพานสูตรเน่อ อี่หล้าเน่อ ไปเอาธรรมมหามูลนิพพานสูตร แล้วพระพุทธเจ้าก็จะสอนนางตึงสอง เมื่อสอนนางตังสอง นางตังสองก็จ๋ำไว้ แล้วก็ขอลาพระพุทธเจ้าไปบ้าน เมื่อลาพระพุทธเจ้าไปบ้านแล้วเขาก็ไปหาใบลานเนี่ย ไปเซาะใบลานเหล็กจ๋านเนาะ ไปเซาะใบลาน ไปเซาะเหล็กจ๋านมา แล้วไปจ้างป้อหนานเขียน ไปจ้างป้อหนานเขียน ป้อหนานหยังบ่ฮู้ ไปจ้างป้อหนาน ป้อหนานเปิ้นก็เขียน เขียนเสร็จ อ๋อ อี่น้อย อี่ป้อเขียนหื้อแล้วเน่อ ธรรมมหามูลนิพพานสูตรนี่นะ นางตึงสองก็เอามาไว้บ้าน ตั้งใจ๋ว่าวันพูกจะเอาไปตานหื้อแก่พระพุทธเจ้า ขนาดว่านางเอามาไว้บ้านนะ เอาธรรมมาไว้บ้าน ว่ากึ๊ดว่าจะเอาไปตาน ปรากฏว่าผลบุญนี่ก็ไปเตื่อมไปแท่ง สองผัวเมีย เศรษฐีสองผัวเมียนะก็ป๊นจากตุ๊กข์ว่ะ ป๊นจากก๋ายเป๋นเปรตเป๋นผี ได้เป๋นเตวบุตรเตวดา มีปราสาทวิมานสูงได้ 15 โยชน์ โอ้ ศรัทธาญาติโยมเหย 15 โยชน์เนาะ แล้วก็นั่งราชรถอันงามมาหาลูกตึงสอง ในเวลากลางคืนมาเข้าฝัน เออ อี่ป้อ อี่แม่ป๊นแล้วเน่อลูกเน่อ ขอหื้อลูกเต้าอยู่ดีมีสุขเน่อว่ะ อี่ป้ออี่แม่ป๊นแล้วอ่ะ นางก็สะดุ้งตื่นก็เล่าหื้อกั๋นฟัง เถิงวันพูกเมื่อเจ๊า นางตึงสองก็ฟั่งปากั๋นดาข้าวตอกดอกไม้ มีข้าวน้ำโภชนะอาหาร ข้าวหนมกาห่อนึ่งกา เข้าไปตี้สำนักของพระพุทธเจ้า ตี้วัดของพุทธเจ้า วิปัสสีสัมมาสัมพุทธเจ้า แล้วก็เล่าหื้อฟังว่าป้อแม่ป๊นจากเปรตแล้ว นางก็ดีอกดีใจ๋ นางตึงสองฟ้อนเหียกำ เออ ฟ้อนปู๋จากุณพุทธเจ้า พระพุทธเจ้าเปิ้นก็ปั๋นปอน แล้วก็ขอหื้อนางอยู่ดีมีสุข นางก็ดีอกดีใจ๋ฟ้อน แล้วก็ขอปู๋จาธรรมมหามูลนิพพานสูตร เอาไว้ตี้บ้าน พอเถิงเดือนจีปี๋ใหม่ ก็ไปขอบัณฑิตนักปราชญ์ ไปขอพระ ไปขอตุ๊เจ้ามาเตสน์หื้อฟัง จ๋นเถิงนางตึงสองอายุได้ 100,000 ปี๋ ก็ได้ล่วงลับดับขันธ์ไป มาเถิงสมัยของพระพุทธเจ้าโคตมะโคดม นางผู้ปี้ก็ได้มาเกิดเป๋นนางเขมาภิกษุณีในกาลบัดนี้ ส่วนนางผู้น้องก็หากได้มาเป๋นนางอุบลวรรณาเถรีในกาลบัดนี้ เตสนาปริโยสเน ในเมื่อแล้วธรรมเตสนามหามูลนิพพานสูตรนี้ ก็ปรากฏว่าพุทธบริษัทตังหลาย ก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา นาคา อรหันต์ ต๋ามบุญสมภารกุศลแห่งต๋น อันได้กระทำมาในจาติแล้วปางหลัง ก็มีหั้นแลนา อ้าว มาเถิงต๋อนนี้ธรรมมหามูลนิพพานสูตรจบเน่อ ศรัทธาญาติโยม จบลงแถมแล้ว อาตมาภาพก็ขอหื้อเจ้าภาพศรัทธากู้คน มีอายุมั่นยืนยาวเหมือนกั๋นเน่อ จะตานไปหาญาติปี้น้อง ตานไปหาใผก็ผาถนาอธิษฐานเอา ต๋อนตี้หยาดน้ำเน่อ ต๋อนตี้หยาดน้ำก็ศรัทธาญาติโยมก็หยาดน้ำเอาเน่อ หยาดน้ำแล้วตั้งกำมะกำผาถนาจะตานหื้อใผ ป้อหยังแม่หยัง หื้อศรัทธาญาติโยมบักแบนเอาต๋ามนี้เน่อ นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนา มหามูลนิพพานสูตร อันมาในธรรมเตสนาก็บังคมสมเร็จเสด็จ สาธุ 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 อ้าว ธรรมจบแล้วเน่อ ธรรมจบแล้ว เมื่อธรรมจบก็ศรัทธาญาติโยมตี้เป๋นเจ้าภาพเกียมเน่อ เกียมมาเกนเน่อ ก่อนอื่นเฮาจะสุมาขันแก้วตังสามเหียก่อน เปื้อบ่หื้อศรัทธาญาติโยมได้เป๋นบาปเป๋นกรรม ป้ออาจ๋ารย์เปิ้นจะได้สุมา ต๋ามจารีตฮีตฮอยของโบราณ ว่าเฮาได้ผิดผวนด้วยก๋ายก็ดี วาจาก็ดี ด้วยใจ๋ก็ดี ก๋านฮ้างก๋านตานเฮามีความบกพร่องอะหยังพ่อง เฮาจะสุมาในแก้วตังสามเนี่ยเน่อ อ้าว ปู่ล่ามเยิงขัน ปู่ล่ามเยิงขันขึ้นเน่อ ต๋ามเตียนละปู่ล่าม เออ ต๋ามแล้วเนาะ ต๋ามแล้วเยิงขัน เยิงขัน สาธุ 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 ภันเต ข้าแต่พระติทไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน และพระแก้วเจ้าตังห้าจ๋ำพวก มีสรีสัพพัญญู พระพุทธเจ้าต๋นเป๋นเก๊าเป๋นประธานนะ แก้วตังสามจุแห่งจุตี้ นบน้อมกลี้ปู๋จา ภะคะวา อันว่าคุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 นบน้อมแขวดใส่เกล้า คุณพระสังฆเจ้ามี 14 นบน้อมกลี้ปู๋จัง คุณพระวิหารังมี 80,000 ยก ยอยื่น 4,000 ดวง นับปันปวงพระบาทพระธาตุเจ้าเจดีย์ ตังเก๊าไม้สลีมหาโพธิ์ ผู้ข้าตังหลายขอผายโผดหื้อป๊นจากโต้ษ ผู้ข้าตังหลายขอผายโผด ขอพระพุทธเจ้าโผดคุณนา บัดนี้หมายมี มูลศรัทธาผู้ข้าตังหลายก็ได้มาฮักษาศีลเมตตาภาวนา ได้มาฟังธรรมเตสนา ก็เป๋นก๋านบัวระมวลดีแล้ว จะขออำลากาดแก้วปิ๊กเมือสู่เคหา จึงมีมธุบุปผาราชาดวงดอกไม้มาตกแต่งไว้หื้อเหนือขัน ปันเป๋นสามโกฏาก ปัทมวิภาคในเบื้องต้นหัวตี๋ ผู้ข้าจะขอสุมายังพระมุนีผายโผดหื้อ กับก๋ายป๊นจากโต้ษโตสา ส่วนทุติยาวิภาคโกฏากอันถ้วนสอง ผู้ข้าปองแต่งไว้ยกยื่นหื้อทูลต๋าม เปื้อจักมาขอสุมาพระธรรมอันหอมหื่นอันได้ 84,000 ขัน ส่วนตติยากัณฑ์วิภาคโกฏากอันถ้วนสาม ผู้ข้าจะขอสุมายังพระสังฆเจ้าตังหลาย ผู้มีศีลวินัยงามบ่เศร้า คือพระสังฆเจ้ามากมีมวลนะ ลางเตื้อผู้ข้าได้ผิดผวนโดยก๋ายะ วจีมโนหมิ่นสัน มีใจ๋บ่เตี้ยงมั่น กึ๊ดสอดด้านผดไป บางเตื้อได้หลงใหล บ่ตันได้สังเกต ได้ลาละเมิดยามเดียว ยามเมื่อนั่งยืนเตียวคู้เหยียด กั๋วผิดระเบียบกองธรรม หลอนว่าได้ยุบบีบกำ หลอนว่าได้ยุบกำบีบนวด ยามเมื่อเจ็บปวดก๋ายา เกสาโลมาละหล่น ลางเตื้อได้ปากป๊นเสียงดัง กั๋วเป๋นวจีกรรมกำปาก ได้กล่าวกำหยาบจ๊าเหลวไหล ลางเตื้อได้จามไอโขกขาก บ้วนน้ำหมากขากน้ำลาย ได้ยก ได้ยกข้ามก๋ายเตียวย่ำ ขึ้นตี้ต่ำเตียวสูง ด้วยอิริยาบถะตังสี่ บ่ฮู้แจ้งตี้เหลือประมาณ บางเตื้อได้นั่งยืนนอนเตียวเหนือพระวิหารและข่วงเกลียว บ่ตันได้เผียวกวาดแล้วลวดลานหนี ผู้ข้าก็ว่ากั๋วมันจักบ่ดีไปปายหน้า ผู้ข้าตังหลายก็จักปากั๋นขอสูมา ลางเตื้อได้มีใจ๋อาลัยหาปางปาด โดยใจ๋กึ๊ดเติงหาฆราวาสเกหา หลอนได้ฟู่จ๋าอู้อวนกำอันบ่ม่วนกวนธรรม ขออย่าได้เป๋นวจีกรรมกำปากแต๊ดีหลี บางเตื้อได้สูบบุหรี่และเมียงหมาก ถมน้ำลายบากตำลงในเขตโขงอันวิเศษ ก็นับว่าเป๋นเหตุประมาตา หลอนได้อู้จ๋าล่อยเล่นใจ๋ตื่นเต้นก๋างประชุมชน ยามเมื่อได้กระทำบุญกุศลอันใหญ่ ก๋ายะวจีมโนไปบ่ตันหอม หลอนมีจิตใจ๋จ๋อนแตกตื่น ได้เอาเรื่องอื่นๆ มาอู้กั๋น เสียงเนืองนั้นก้าแก่นอันว่ากั๋วบ่ถูกแม่นกองธรรม ขออย่าหื้อได้เป๋นโตสนากรรม โต้ษใหญ่ไปไขว่ขวางมรรคาตาง นิวรณ์วางโต้ษตอง หื้อกลับก๋ายเป๋นแห่งห้องอโหสิกรรม ขออย่าหื้อเป๋นนิวรณ์ธรรมไปปายหน้า อันจักขึ้นสู่จั๊นฟ้าและอมตะมหาเนรปาน แก่ศรัทธาผู้ข้าตังหลาย ขอสูมายังพระพุทธ พระธรรม พระสังฆเจ้า ผู้ข้าตังหลายนั้นเล่า ขอก้มเกล้ากราบสูมานั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ก๋ายะกัมมัง วาจากัมมัง มโนกัมมัง สัญจิจจโตสัง อสัญจิจจโตสัง อตีตโตสัง ปัจจุปันนโตสัง อนาคตโตสัง สัพพังโตสัง ขมันตุโน อ้าว สูมาแก้วตังสามหื้อเรียบร้อยแล้วเน่อ บ่เป๋นบาปเป๋นกรรมหยังอะเน่อ อ้าว เจ้าภาพมา เกณฑ์ ประเคนกั๋นเตสน์กั๋นธรรมเน่อ ประเคน ประเคนมา มาเลย เอามาเลย มาเลย มาเกณฑ์ มาเกณฑ์ อึ๊บ นั่นน่ะ ศรัทธาญาติโยมก็เกณฑ์แล้วเนาะ ตั้งใจ๋หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ตัง ปะติตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปะนะระโส ยะถา มะณิ โชติระโส ยะถา เอวัง โหนตุ ในกาละบัดนี้ก็หากว่าเป๋นวันดีสรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูรศรัทธาจุผู้จุคนก็ได้ปากั๋นสรงขวายตกแต่งพร้อมนำมายัง จตุปัจจัยไทยทานมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา มาลัยโผดและมหามูลนิพพานสูตร นิมนต์อาตมาภาพมาเตสน์มาเล่าก็เป๋นก๋านบัวระมวลดีพร้อมๆ บัดนี้จักแผ่ผายนาบุญถวายปะนาเถิงพระพุทธพระธรรมพระสงฆ์ ถวายปะนาเถิงครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ยังบ่เต้าแต่นั้น จักตานไปหาปิตามารดาป้อแม่เฒ่าแก่สัมพันธวงศาญาติกาญาติมิตรปี้น้องอันได้ล่วงลับดับขันธ์ไป ลางพ่องก็จะตานไว้ภายภาคหน้า เตวบุตรเตวดา ป้อเกิดแม่เกิด ปู่แถนย่าแถน เจ้ากรรมนายเวร สรรพสัตตา สัตว์ตังหลาย ขอได้มาฮับผลนาบุญส่วนกุศลมวลฝูงนี้ ยังบ่เต้าแต่นั้น ยังจักแผ่ผายนาบุญส่วนกุศลไปหารุกขาเตวดา ปัพพตาเตวดา อากาสะเตวดา มเหสีขาเจ้าเตวดา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง เสื้อต้งเสื้อนา เสื้อป่าเสื้อเขา เสื้อห้วยเสื้อดอย พญาอินทร์ พญาพรหม พญายมราช ต๋นจ๋ำบุญและจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน เต๊าจตุโลกปาลาตังสี่ นางนาไทยธรณีสรี คุตอามาตย์ คุตนางนปรมัยสวน ขอผลนาบุญส่วนกุศลไปรอดไปเถิงเขาเจ้าตังหลาย แล้วก็ขอหื้อจดเอารายหมายเอาจื้อแห่งเจ้าราชศรัทธาไปใส่ในสวนาถปตา ราบเงินราบคำสนามจ๋ำจื้อไว้ใก้ต่อหน้าตันต๋า ฉายะอีวะเปรียบเหมือนระฮ่มและเงา อนุปายินดีนำไปเจียมเนื้อเจียมต๋นนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อายัญจะ โข ทักขิณา ทินนา สังคัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตถานะโส อุปะกัปปะติ โส ญาติธัมโม จายัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุรารา พะรัญจะ ภิกขูนะมะนุปปาทินัง ตุมเหหิ ปุญญัง ปะสุทานะ ปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ศรัทธาญาติโยมเหย อาตมาภาพก็ได้เตสน์ธรรมเล่าธรรมไปแล้วเนาะ ก็เวลายังเหลืออยู่ บัดเดี๋ยวนี้ก็ 4 โมง 24 นาที เอา 4 โมง 40 ก็เปิดสายเนาะ 4 โมง 40 ก็เปิดสาย จะลองเปิดสายว่าจะมีศรัทธาญาติโยมฟังอาตมาก็ มีใผฟังก็ เอวังก็มีด้วยประการฉะนี้ ต๋ำนานสลากเนาะ ศรัทธาญาติโยม ต๋ำนานสลากนี่มันมีหลายต๋ำรา กำว่าต๋ำนานสลากมันมีหลายต๋ำรา อาตมาก็จะคัดมาเอาไว้เล่า ปุ้น แบตโทรศัพท์บ่เข้า หึ แบตบ่เข้า เออ เขาบ่ฮู้อะ เอาของผายเต็ม บ่เอาละ บ่เปิดบ่แปดมันละ มันบ่ดีก็บ่เปิดละ มันบ่ดีก็บ่ต้องเปิด มันเป๋นอุปสรรคนะ ศรัทธาญาติโยมเหย มันเป๋นอุปสรรคอย่างยิ่ง วันนี้โทรศัพท์ก็บ่เป๋นใจ๋แถมละ อ่ะ เนาะ เออ เอาเรื่องสลากมาเล่าหื้อมันจบเหียเนาะ ไหนๆ ก็ไหนๆ แล้วลอ ศรัทธาญาติโยมสาธุชนตังหลาย เรื่องของสลากพัดนี่มันมีหลายต๋ำรา เอาตี้ว่าต๋ำราตี้ บางทีก็มีละอ่อนเลี้ยงควาย บางต๋ำราก็บอกว่าละอ่อนเลี้ยงควาย บางต๋ำราก็บอกว่า เออ นางปทุมมาวดี บางต๋ำราก็บอกว่ามาจากนางยักษิณี เฮาก็บ่จ้างว่า เพราะว่าต๋ำราแต่ละต๋ำรานี่เปิ้นก็ศิษย์ต่างครูอาจ๋ารย์ต่างวัด ศิษย์ต่างครูอาจ๋ารย์ต่างวัด เปิ้นก็นำเอาสาระต่างๆ เปิ้นก็ได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมเฮา ว่า เออ ความเป๋นมาเป๋นไปจาใด อี้นะ อ่ะ อาตมาภาพก็จะได้ถือโอกาสเอาเหียต๋ำรานึ่งเนาะ ถ้าว่าวันต่อไปก็ก้อยเล่ามาแถมนักๆ ก้อยเอาต๋ำราอื่นๆ มาเล่าแถม วันนี้อาตมาภาพจะเอาต๋ำราของนางยักษิณี เออ นางยักษิณีกับนางผู้นั้น ได้จองเวรจองกรรมกั๋นมาตั้งแต่เป๋นเมียหลวงเมียน้อยกั๋นละ เพราะว่านางเมียหลวงเป๋นตั๋วอิจฉา เออ เป๋นตั๋วอิจฉา ก็เอายาขับ เอายาแท้งลูกกั๋นเนาะ สมัยก่อนมันก็มีเนาะ ยาแท้งลูก หื้อกับนางเมียน้อยกิ๋น บอกว่าเป๋นยาบำรุงครรภ์ เออ ลูกแท้งไปเหีย ก็เลย อ่ะ จองเวรจองกรรมกั๋น รุกรับกั๋น มาจะเป๋นเวลาหลายร้อยจาติ จ๋นมาเถิงในจาตินี้นะ จาติของสมัยพุทธเจ้าโคตมะโคดมของเฮา นางเมียหลวงก็ได้เป๋นนางยักษิณี ได้เป๋นนางยักษิณี นางเมียน้อยก็เป๋นแม่ญิงคนนึ่ง แต่ว่าถ้าเกิดลูกก็นางยักษ์เอาไปกิ๋น เกิดลูกก็นางยักษ์เอาไปกิ๋น จ๋นเถิงเกิดลูกแถมคนนึ่ง วันนั้นขณะตี้เผลอก็นางยักษ์ก็มา จะมายับเอาละอ่อนกิ๋น นางผู้เป๋นแม่นะก็กั๋วแหละ ยักษ์จะเอาลูกกิ๋นนี่ ก็อุ้มลูกโล่น ศรัทธาญาติโยม อุ้มลูกโล่น นางยักษ์นี่ก็ตวย หื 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 เอกอะเนาะ หื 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 เอกอะ อุ้มลูกโล่น นางก็จ๋น นายพลจ๋นแต้มลูก บ่จ้างจะโล่นไปตางใด ก็เลยโล่นเข้าในวัดพระเชตวัน โล่นเข้าวิหารพระเชตวัน นางยักษ์ก็โล่นตวย ศรัทธาญาติโยม นางยักษ์ก็โล่นตวย เมื่อโล่นตวยก็ นางก็บ่จ้างเยียะใด ก็เลยเอาลูก ยองตักพระพุทธเจ้า ขอพระพุทธเจ้าจ้วยลูกข้าเจ้าเต๊อะ เพราะว่านางยักษ์จะเอาลูกของข้าเจ้าไปกิ๋นเนี่ยกะ พระพุทธเจ้าเปิ้นก็ก่ำลังเตสน์ธรรมอยู่นะ พระพุทธเจ้าเปิ้นก่ำลังเตสน์สั่งสอนคนตังหลาย นางผู้นั้นก็เอาลูกยองตัก ทีนี้นางยักษ์ก็ไล่ติดมาแหละ นางยักษ์ก็ไล่ ไล่แล้วบ่ผ่ออะ นางยักษ์นี่มันตั๋วบ่ผ่อว่าตั๋วเก่าสูงลูก โล่นเข้าเขตประตู๋มาก็เอาหัวไปเล่นกับขอบประตู๋วิหาร ศรัทธา เอาหัวไปเล่นขอบวิหาร ตูม เมีย โก้นต่าง โก้นจ้ำเบ้า พอหันดาวแตก เยียะ เยียะ เยียะเนาะ โอ้ เออ เอาหัวไปเล่นกับคานประตู๋ คานแม่ประตู๋อะ เออ เปิ้นใจ้หื้อยักษ์เข้าลูก เปิ้นหื้อคนเข้าลูก เออ มันโล่นบ่ผ่อกะ เมาหมายจะเอาละอ่อนก็โล่น ก็เอาหัวไปเล่นกับขอบประตู๋ ตูม หมู่คนตังหลายปากั๋นใค่หัวกั้น ใค่หัวกั๋นดึกๆ ดักๆ จะใค่หัวดังกั๋วยักษ์โขด เออ นางยักษ์ก็ขอพระพุทธเจ้า สมณะ เอี่ย มันบ่ใจ้ฮู้เป๋นพุทธเจ้าเต๊อะลูก ยักษ์นะ สมณะ เออ ขอเอาละอ่อนมาหื้อข้ากำ ข้าจะเอากิ๋น เออ เอาละอ่อนมานี่ ข้าจะเอากิ๋น พระพุทธเจ้าเปิ้นก็เลยได้เตสน์เตสนาธรรมหื้อ เตสน์ธรรมหื้อฟัง ว่าอย่าจองเวรจองกรรมกั๋นเลย สูเขา ย้อนสูเขาบ่ได้เถิงนิพพาน ก็ย้อนอย่างเอี้ย สูเขาจะเป๋นเวียนว่ายต๋ายเกิด จองเวรจองกรรมกั๋น ผลัดกั๋นเจอ ผลัดกั๋นเจ็บอย่างอี้ พระพุทธเจ้าเปิ้นเตสน์ นางยักษ์ผู้นั้นก็ได้ดวงต๋าหันธรรม แน่ ได้ดวงต๋าหันธรรม ได้เถิงโสดาบัน โน่ นางยักษ์นี่นะ ได้เถิงโสดาบัน แล้วก็ขอศีลห้า ขอศีลห้าเหรอ พระพุทธเจ้าเปิ้นก็ปานหื้อนะ ก่อนอื่นเอาสรณะเก้าบั้งก่อนเน่อ พุทธังสรณังคัจฉามิ นางยักษ์มันตั๋วใหญ่ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ เอาศีลห้าเน่อ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ จ๋นเถิงปานศีลห้าหื้อ สาธุ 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 เนี่ย นางยักษ์นี่ก็ เออ ฮับศีลห้าเหียแล้ว แล้วจะกิ๋นอะหยังล่ะทีนี้ ก็เลยทูลพระพุทธเจ้า ขอเอาศีลตึงห้าข้อเนี่ยขืน ขอเอาศีลขืนเนี่ยบ่ พระพุทธเจ้าขืนบ่ได้ ฮับแล้ว มันอยู่ในตั๋ว ขืนบ่ได้ เอา แล้วหม่อมฉันจะเอาหยังกิ๋นล่ะเพคะ ต่อไปนี่กิ๋นจิ๊นกิ๋นเนื้อก็บ่ได้ หม่อมฉันซ้ำมาสำเร็จเป๋นโสดาบันเหีย แล้วหม่อมฉันจะไปเซาะหาหยังกิ๋นก็บ่ได้ แล้วใผจะเอาหม่อมฉันไปเลี้ยงเนี่ย เออ พระพุทธเจ้าเปิ้นก็เลยถามนางผู้นั้นว่า นางจะเอานางยักษ์ ผู้นี้ไปเลี้ยงได้ก่อ ถ้าเปิ้นบ่กิ๋นลูกของหม่อมฉัน เปิ้นบ่ทำร้ายครอบครัวของหม่อมฉัน หม่อมฉันก็ยินดีจะเอาปี้เปิ้นไปเลี้ยง โอเค หันก่อ นางยักษ์นี่ฮู้เป๋นภาษาอังกฤษปู้นนะ โอเค ได้ค่ะ แล้วก็ พระพุทธเจ้าเปิ้นก็หื้อนางนั้นเอาไปเลี้ยง เอานางยักษ์ไปเลี้ยง เมื่อเอานางไปเลี้ยง นางผู้นั้นก็บอกกับนางยักษ์ว่า ปี้เหย บ่าเดี่ยวนี้นะ บ้านน้องนี่บ่มีจิ๊นบ่มีป๋าเน่อ ปี้จะกิ๋นได้ก่อผักไม้ไส้เคือ ได้ก่า นี่ลอ ได้หมดอะ อี้ลอ เออ นางก็เลี้ยงนางยักษ์นี่นะ เลี้ยงต๋ามมีต๋ามเกิด แต่นางยักษ์นี่ก็ว่า เอ๊ะ ควรจะตอบแทนนางเน่อ ก็เลยลวดเป๋นกรมอุตุนิยมวิทยา ปี๋ใดน้ำจะแห้ง หรือว่าปี๋ใดน้ำจะท่วม กำว่าปี๋ใดน้ำจะท่วม นางยักษ์ก็บอกหื้อกับนางนั้นว่า อี่ละ ปี๋นี้น้ำจะนักเน่อ เอาไปปลูกตี้ดอนเน่อ ก๋านปี๋ใดน้ำจะแห้ง อี่ละ เอาไปปลูกตี้ลุ่มเน่อ ปรากฏว่าข้าวของต่างๆ ของนางเนี่ยงอกงามไพบูลย์ โอ้ นางก็ได้เลี้ยงยักษ์ไว้ ทีนี้จาวบ้านตังหลาย จาวบ้านตังหลายตี้อยู่ใก้อยู่ฮิมกั๋นก็ดี จาวบ้านทั่วไปเนี่ย ก็หันว่าข้าวของของนางผู้นั้นบริบูรณ์พูนผล เออ ก็เลยไปถามนางว่า เยียะหยังข้าวของนางเถิงงอกงาม บ่ว่าผลหมากรากไม้ข้าวป๋า งอกงาม เออ บ่ใจ้ของเจ้าเน่อ ของปี้ยักษ์ปู้น ปี้ยักษิณีปู้น บ่าเดี่ยวนี้เปลี่ยนละ อี้ลอ บ่าเดี่ยวนี้เปิ้นบ่ใจ้ปี้ยักษิณีละ เปิ้นเปลี่ยนจื้อปี้จันแก้ว อี้ลอ เออ เปิ้นจื้อว่าปี้จันแก้ว อี้ลอ ปี้จันแก้วปู้น หื้อไปถามปี้จันแก้วเน่อ เขาก็ปากั๋นไปถามนางยักษิณีเนี่ย นางจันแก้วนี่นะ เออ ก็เถิงว่าปี๋ไหนจะเยียะนาก็ อี่ปี้ ปี้ ปี๋นี้น้ำเป๋นอย่างใด เกี๋ยง 59 เสียติ๊ดกับจั๋น ฮี่ 60 เสียก๋านวันเดียว สามเจ็ด 11 เสียเสาร์กับผัด สี่แปด 12 เสียศุกร์กับปุ๊ด เออ ปี๋นี้น้ำจะน้อยเน่อ เอาไปปลูกตี้ลุ่มเน่อสูเน่อ เขาก็เอาต๋ามนางยักษิณีบอกหื้อ ก็ปี๋ใดก็ ปี้ ปี้ ปี๋นี้น้ำจะนักก่อ เออ ปี๋นี้น้ำจะนักเน่อ เอาไปปลูกดอนเน่อ ต้นข้าวต้นอะหยังต่างๆ ของจาวบ้านก็งอกงาม จาวบ้านก็ปากั๋นเอาผลหมากรากไม้ บ่าเต้าบ่าแตง อะหยังต่างๆ หน่อกาหยังกานี่ เอามา เอาใส่ก๋วยหื้อนางยักษ์นะ เอามาใส่หื้อนางยักษ์ เอามาเลี้ยงนางยักษ์ กะหล่ำผักกาด ผักกาดขาว ผักกาดจ้อน ผักกะหล่ำ พีกะหล่ำปัดสุไหมอารีดอยน่ะ พีกะหล่ำปัดสุไหมอารีดอยอะ ศรัทธาญาติโยม เขาก็เอาตึงหมดอะ เอาหยังมา นางยักษ์นี่ก็ โอ้ ข้าจะกิ๋นไปเสี้ยงจะใดนี่ เขาจาวบ้านก็เอามาต๋นติ๊กๆ เอามาหื้อติ๊กๆ เอ้า นางก็เลยกึ๊ดว่า มันกิ๋นก็บ่เสี้ยง เหลือไว้ก็จะเน่า นางก็เลยว่า ควรนิมนต์ตุ๊เจ้ามาจับสลากดีกว่า นางก็เลยแป๋งไม้ เอาไม้มาเขียนไว้ เอาไม้มาเขียนจื้อไว้ แล้วก็แป๋งไม้สั้นอันยาวอัน มัด แล้วก็นิมนต์ตุ๊เจ้ามาจกไม้ ตุ๊เจ้าต๋นใดจก ได้ไม้สั้นก็ได้เส้นน้อยไป ตี้เฮาไปอ่านนะ สุตินัง หรือว่าเจติตานัง สลากภัตตานังนะ เปิ้นเลยว่าเอาตานหาผีต๋าย เส้นน้อยตานหาญาติตังหลาย เส้นใหญ่ถ้าจกไม้ยาว เปิ้นฮ้องว่าอิมินา มัทธุบุปผาราชาตานัง สลากภัตตานัง ก็ตานไว้ภายภาคหน้า นางก็ได้นิมนต์ตุ๊เจ้ามาจับฉลากอย่างเงี้ย นางก็ใส่ก๋วยไป ก๋วยใหญ่ก๋วยน้อย แล้วแต่ว่าตุ๊เจ้าโจคของตุ๊เจ้าจะมี อันนี้ก็นึ่งนะ ตำรานึ่ง นี่ก็ตำรานึ่ง แล้วก็แถมตำรานึ่งก็ละอ่อนเลี้ยงควาย แถมตำรานึ่งก็เป๋นละอ่อนเลี้ยงควาย ได้เล่นกั๋น ได้เล่นเลี้ยงควาย แล้วก็เล่นลูกโก่งกั๋น เล่นหยังกั๋นเนี่ยกั๋นเนาะ สมัยก่อนเนาะ เลี้ยงควายก็เซาะจั๊กแตนพ่อง เซาะหยังพ่องเนี่ย ก็ปอดีว่ามีตุ๊เจ้าเดินตางมา โอ้ ตุ๊เจ้าเดินตางมาก็ถาม พระคุณเจ้าได้ฉันข้าวแล้วกา บ่ได้ฉันเตื้อนะ ทีนี้ละอ่อนตังหลายก็ใค่ตาน ใค่ตาน ก็เอาห่อข้าวคนห่อคนห่อ แต่ว่าละอ่อนหมู่นั้นก็คนใดก็จะตานกับต๋นเก๊า จะตานกับต๋นแก่ จะตานกับตุ๊เจ้าแก่ หาจะตานกับครูบาเนี่ย ครูบาฮับของผมเน่อ ผมป๋าปิ้งตั๋วจาดใหญ่อะ ของผมตับปิ้งนะ ผมก็จะตานหื้อครูบานั่นนะ ผมจิ๊นปิ้งนะ ผมจิ๊นทอดนะ ผมขาก้อย อ้อ ละอ่อนตังหลายนี่นะ เอาห่อข้าวไป จะตานกับตุ๊เจ้าต๋นแก่ติ๊กๆ อะ จะตานกับครูบาเนี่ย คนใดก็อีตานกับครูบา ของมันบ่ล้ำเนี่ย ต๋ามภาษาละอ่อน ของมันบ่ล้ำ เอาของผมนี่ ของมันบ่ล้ำ เอาของผมนี่ อีกอะเนาะ ยามนั้น ตุ๊เจ้าตี้เป๋นประธานเนาะ ตุ๊เจ้าตี้เป๋นหัวหน้านำ ตุ๊เจ้าแก่น้อย เปิ้นก็บอกว่า เดี๋ยวละอ่อนน้อยเหย เอาอย่างอี้ดีกว่า ถ้าจะตานกับตุ๊ลุง ก็ตุ๊ต๋นอื่นก็บ่ได้กิ๋นแล้ว ไปหาไม้มา ไปเอาไม้มา แล้วมาจับฉลากกั๋น เอาอย่างอี้ มันจะได้เป๋นสลากภัต สู่เขาจะได้บุญตวยกั๋นหมด แล้วก็ตุ๊เจ้าก็จะได้กิ๋น ห่อใหญ่ห่อน้อยบ่ว่ากั๋น ไปตัดไม้มา เขาก็ไปจักไม้มา สั้นยาว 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 เอามาใส่จุ่มมือหั้น เอามาใส่จุ่มมือนี่ แล้วก็นิมนต์ตุ๊เจ้าจกกั๋น ตุ๊เจ้าก็จับเส้น ใผได้เส้นน้อย เส้นสั้น ไม้สั้น ก็ได้ห่อน้อยไป จะเป๋นหยังบ่ฮู้ บางทีปลาทูขี้เปี้ยก็ได้ ปลาทูขี้เปี้ยก็ต้องได้ไป ได้ไปละ ไส้อั่วก้อมก็ได้ไปละ ใผได้เส้นใหญ่ก็ได้เต๋มคดเน่อ ไส้อั่วนี่นะ ใผได้เส้นใหญ่ก็ได้เต๋มคด ใผได้เส้นน้อยก็ได้เกิ่งเดียว ก้อมเดียว เนาะ เฮ้ ตุ๊เจ้าก็จกกั๋นเนี่ย อันนี้ก็แถมตำรา แถมตำรานึ่งนะ แถมตำรานึ่งของสลาก แล้วก็ตี้ออกมาในธรรมก็คือนางจันทปทุมมาวดี นางจันทปทุมมาวดี นางจันทปทุมมาวดีนี่ก็ใค่หื้อข้าวสลากเป๋นตาน นิมนต์พระพุทธเจ้าแล้วก็ภิกขุ 500 มาฮับข้าวสลาก มาฮับข้าวสลาก เปิ้นฮ้องว่ากิ๋นสลาก มาฮับข้าวสลาก นางจันทปทุมมาก็หยาดน้ำหมายตาน พระพุทธเจ้าก็ปั๋นปอนหื้อ แล้วก็ฉันข้าวในเฮือนแห่งนาง ในครั้งนั้นหินปันธุกัมพลศิลาอาสน์ของพระอินทร์ก็ฮ้อนแข็งกระด้าง พระอินทร์ก็เลยประทานฝนหื้อตก แล้วจื้อเสียงของนางก็ไปเถิงพระเจ้าพันธุมัตติราช พระเจ้าพันธุมัตติราชก็เลยไปขอนางมาเป๋นมเหสี อันนี้ก็แถมตำรานึ่งนะ ของสลากภัตเนาะ ส สลักกะพัด สมัยบ่าเดี่ยวนี้เฮาเขียนเส้นนี่ สมัยบ่าเดี่ยวเขียนเส้นเอา เขียนเส้นเอา ตุ๊เจ้าจะได้กี่เส้น เณรจะได้กี่เส้นนะ มาปันกั๋น ตุ๊เจ้าอุปโลกน์แล้ว หลังจากตี้เปิ้นอุปโลกน์แล้ว อะยัง ปะฐะมะ ภาโค สังฆะเถระสะ ปาปุณันติ อะวะเสสา ภาคา สามเณรานัง สามเณรานัง อุปาสกะ อุปาสิกานัง สัพพะสัตตานัง เนี่ย ปะริปุญจันตุ เนี่ย ตุ๊เจ้าตังหลาย อุปโลกน์ว่าใผได้สลากพัดนี้ไปก็ เตื้อมันตกมันหล่นไป จากเตื้อตุ๊เจ้าได้ ตุ๊เจ้ามหาเถระ ตุ๊เจ้าต๋นแก่ได้กิ๋นก่อน มาหาตุ๊เจ้าต๋นหนุ่ม เจ้าต๋นหนุ่มมาหาสามเณร สามเณรมาหาอุบาสกอุบาสิกา อุบาสกอุบาสิกากิ๋นไปเสียตกเสียหยังไป หมาก็ดี แมวก็ดี สัตว์ตังหลายก็ดี เอาไปกิ๋น ก็บ่ได้เป๋นบาป เปิ้นแจกแจงอุปโลกน์อย่างอี้ เมื่อเปิ้นแจกแจงอุปโลกน์เป๋นตี้เรียบร้อย นี่ เปิ้นก็แจกเส้น ก็มีเยียะ อย่างตี้อาตมาว่านะ เปิ้นก็สมัยก่อนเปิ้นก็จำลองมาจากเส้นน้อยเส้นใหญ่ เปิ้นฮ้องว่าสลากพัด สลาก กำว่ากิ๋น บ้านเฮาฮ้องว่ากิ๋นสลาก สมัยแต่ก่อนนี่มันบ่มีก๋านเลี้ยงเพล สมัยแต่ก่อนนี่กิ๋นข้าวในสังนั่นนะ กิ๋นข้าวในก๋วยสังนะ เออ สมัยแต่ก่อนไปกิ๋นข้าว ถ้าเรียบร้อยสลากแล้วมันไปตวยเณรเขา ไปขยมไปตวยเณรเขา ไปก๋างโต้ง ลัดโต้งมา ลัดป่าข้าวป่าหยังมา ขอ อยากกิ๋นข้าวลูก อยากกิ๋นข้าวขอ เณรต๋นใดขี้ขางสัง วันฮือก่อนสิ เณรต๋นใดขี้ขางสัง บ่ไปจ้วย เออ ขางกา ขอกิ๋นขนมอันก็บ่หื้อ ขอกิ๋นข้าวห่องก็บ่หื้อ เออ โนเว สะเวิร์นเวอร์ ถ้ามาขอ เออ เมินเสียเถิด เณรต๋นใดใจ๋หม้อ เอาไปเลยบ่ะ เออ เต เตกิ๋นเลย ขนมจ๊อกห่องมันก็แล้วใจ๋ละ ป๋าปิ้งตวงก็แล้วใจ๋ละ เปิ้นบ่ขางสัง เตื้อหน้าขอผมเน่อ ผอยไปจ้วย เตื้อหน้าบอกเน่อ ผอยไปจ้วย เณรต๋นใดขางสัง เออ วันฮือก็อย่าโล่นไปหามัน เณรต๋นใดขางสัง เณรต๋นใดขาง บ่หื้อสังนะ เออ บ่ถ้าหวังอะ ไปจ้วยติ๊กอะ เออ เณรต๋นใดบ่ขางสัง เอาเลย จะกิ๋นหยังกิ๋น สมัยแต่ก่อนบ่โอ เออ บ่โอเหีย บ่ขุน บ่ขุนนี่มันจะหน่วย มันจะต้น มันจะเป๋นหนาม หน่วยมันน้อยเหลือบ่โอ เออ เปิ้นฮ้องหน่วยบ่ขุน ขิวมันเน่อ ขิวมันแฮงเน่อ อันเฮา เวลาเฮาแกะนี่ระวังนะ ขิวมันปุ้งใส่กะต๋า ขิวมันกุ้งใส่กะต๋านะ โต้ แสบ ขิวมันแฮง บ่ขุนนี่นะ เดี๋ยวนี้บ่มีละ บ่ขุนนี่ มันคล้ายๆ น้อยอะ มันคล้ายๆ ว่ามอกลูกกุย ลูกกุยเนี่ย มอกเนี่ย เออ มันคล้ายๆ มอกลูกกุยเฮาเนี่ย มันจะน้อยเหลือบ่โอ แต่ขิวมันแฮง เวลาแกะนี่ เอาไก๋ๆ ต๋าพ่อง มันปุ้งเข้าใส่ต๋าจู๊ด ก็งมๆ ซามๆ เน่อ ขิวบ่ขุนนี่นะ เขาจ้างแก้ง เขาจ้างแก้ง สุมาญาติโยมเน่อ เขาจ้างแก้งเอาบีบใส่หูก้นแมว เขาจ้างบีบขิวมาใส่หูก้นแมวอะ เออ เขาแก้งแมวอะ ปุ๊ดโธ่ มันตึงปานนี่จ๋นว่า เวียว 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 เออ เขาแก้งแมวนะ เขาบีบใส่หูก้นมันน่ะ เนี่ย อย่างบ่ใจ้ห้อมใจ้หู แล้วไปบีบเอาขิวบ่ขุนนะ บีบใส่หูก้นแมวอะ โอ้ ปั่นขวัด ปั่นขวัดเน่อ อันนี้ก็ต๋ำราของสลาก ตี้อาตมาได้เล่ามานี่ สามต๋ำรานี่นะ ถามว่าต๋ำราใดเป๋นต๋ำราใดแน่ บ่ฮู้อะ ต๋ำราใดก็เป๋นมาจากเข้าอบแก้วของพุทธเจ้าทั้งนั้น พระพุทธเจ้าเปิ้นเล่ามา แต่ก็ศิษย์ต่างครูอาจ๋ารย์ต่างวัด ใผจะเจื้อต๋ำราใดก็ได้ นะ ใผจะเจื้อตำราใดก็ได้ อาตมาบ่ว่ากั๋น ฉะนั้นก็ศรัทธาญาติโยม พินิจพิเคราะห์พิจารณาเอาว่า ตี้อาตมาเล่านี้ถูกกาบ่ถูกกา ถ้ามันบ่ถูก ก็ขอสุมาอภัยต่อครูบาอาจ๋ารย์ สุมาต่อครูบาอาจ๋ารย์ เพราะว่าอันนี้เกล้ากระผม ก็เอาจากตำราตี้เปิ้นเล่าสืบกั๋นมา จากในธรรม จากในตำราเวนตาน เอามาเล่าหื้อศรัทธาญาติโยมฟัง บ่ใจ้ว่าผมแต่งขึ้นมาคนเดียว อาตมาแต่งขึ้นมาคนเดียวก็บ่ใจ้ อาตมาก็ฮู้มาจากครูบาอาจ๋ารย์เปิ้นเล่าสืบๆๆๆ กั๋นมาเหมือนกั๋น เฮาก็สืบนาคะเสถียรนะ สืบนาคะเสถียรเอามาเหมือนกั๋น สืบเอามาเหมือนกั๋น แล้วพอเสี้ยงเจ้นเฮานี่บ่ฮู้ว่าใผจะสืบทอดเอามาเล่าแถมมันเน่อ อันนั้นก็เป๋นแถมเรื่องนึ่งละ ถ้าไปๆ หน้า ถ้ายังมีพระสงฆ์องค์เณรครูบาอาจ๋ารย์เปิ้นสืบเอาไว้แถม ก็ไว้เล่าหื้ออุ๊ย เล่าสืบๆๆ กั๋นไปแถม รุ่นหลังก็จะได้ฮู้แถมตำราสลากต่างๆ วันนั้นเฮาไปดอยนางเกี้ยวนะ ขนาดเส้นเดียวบ่ได้นะ ปุดโธ่ โธ่ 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 ขนาดเส้นเดียวนี่ เซาะหายากแต๊ยากว่าเน่อ อาตมาปอถอดใจ๋ละ อาตมาปอบ่เอาละ กึ๊ดไปกึ๊ดมา เอ๊ะ บ่เอาดีจ๊ะ มันเซาะหาไหนก็บ่ปะ แต่ก็เป๋นว่าอยู่แค่แลห้ามบ่ได้อะ เนาะ ของตั๋วแล้วละ ของลูกเณรน่ะเมาะ ของลูกเณรอาตมา เอา ของลูกเณรก็ไปอย่างเดียวกั๋น บ่ได้ ไปเซาะหาตี้ไหนก็บ่ปะ เอา หมายเลข โยมบ่อยู่ต๋ามหมายเลขแหมแล้ว หมายเลขตี้ติดกับเส้นน่ะ มันบ่ใจ้โยม บ่ใจ้อยู่ตี้หั้นแหมแล้ว ไปขายไปอยู่ตี้อื่นแหมละเอียะ ถ้าไปเจอใส่สักสี่ห้าเส้นนี่ โอ้ ป้อเน่อมืด ป้อเน่อจะได้มาเถิงบ้านนะ มืดป้อเน่อจะได้มาเถิงบ้านนี่แต๊ๆ ละ ศรัทธาญาติโยมว่า อันนี้ก็ ศรัทธาญาติโยมตี้เปิ้นจะมีงานสลาก พ่องเปิ้นก็ตานในวัดนั่นนะ บ่ตานออกนอกวัด เอาในวัดในวา อย่างสายไหล่เกี้ยวดอยแดนอย่างหมู่นี้นะ สายตังบ้านโฮ่งนี่ บ้านไหล่เกี้ยวดอยแดน ดงบ่อเฟือง น้ำเพ้อพระ อะหยังหมู่นี้เปิ้นจะตานสลากเฉพาะวัดเปิ้น เต้าตี้อาตมาฮู้มานะ เปิ้นจะตานสลากเฉพาะวัดเปิ้นตานะ ตานวัดเปิ้น เปิ้นบ่ออกนอกวัด เปิ้นตานเฉพาะพระเณรในวัดเปิ้นหั้นตานะ ก็ได้เหมือนกั๋น แต่มันบ่ได้แผ่ผายยาบุญเน่อ ศรัทธาก็ศรัทธาเดิมนั่นเน่อ ใผจะมากิ๋นฮ่วมตานฮ่วมก็บ่ได้ละ เพราะว่ามันเป๋นสลากเฉพาะบ้าน แต่ถ้าสลากออกหัววัดนี่ มันจะมีแขกต่างบ้านต่างจองลอ ศรัทธาต่างบ้านต่างจองก็เอาสลากมาตาน เอาสลากมาตานดู เอาสลากมาตาน ตุ๊เจ้าหลวงก็ฮับไว้ เอาปั๋นปอนกั๋น มีก๋านเลี้ยงข้าวเลี้ยงน้ำกั๋นก่อนลู่ เปิ้นก็เอาเป๋นเลี้ยงข้าวเลี้ยงน้ำกั๋นก่อนลอ อันนี้สลากนะ อู้เถิงสลากตี้แผ่ไปนะ สำเนียงเนาะ จะตานอย่างครับ จะตาน ตานนั้นศาลา จะตานศาลาแล้วก็เปิ้นจะแป๋งสลากน้อย ตุ๊เจ้าเปิ้นจะแป๋งสลากน้อย นี่ก็ แล้วก็แถมอย่างนึ่ง สลากแถมชนิดนึ่ง เปิ้นเรียกว่าสลากขอฝน สลากขอฝนนี้ ปี๋ใดตี้ฝนบ่ดี ปี๋ใดฝนตกบ่นัก ฝนแล้ง เปิ้นก็จะจัดกิ๋นสลาก จัดตานสลาก ฮ้องสลากขอฝน ก็เอาจากนิมิตหมายอันนางปทุมมาวดีนั่นนะ ตี้ว่าตานข้าวสลาก ตานสลากแล้วฝนตก เปิ้นถือเอานิมิตอันนะ นางปทุมมาวดีตานสลาก อันนี้เปิ้นฮ้องสลากขอฝน สลากขอฝนก็เหมือนกับสลากบ้านเดียวนั่นนะ เหมือนกับสลากบ้านเดียวนะ บ่แผ่ไป สันเหมียงวันตี้อะหยังครับ วันเดือน 12 เป็ง วันตี้ 29 อันนี้ก็เป๋นต๋ำราของสลากแต่ละอย่าง มีสลากโจ้ก สลากออกเส้น สลากโจ้ก สลากเส้น สลากโจ้ก ใผได้โจ้กก็ดี แต่ว่าถ้าใผใค่หันสลากย้อม ไปวัดหลวงละปูน วัดพระธาตุหริภุญชัย วันตี้ 29 ใผใค่ไปหันต้นสลากย้อม สลากย้อม อาตมาก็บ่จ้างจะพรรณนาว่าสลากย้อมนี่มันเป๋นจาใด เนาะ เฮาก็บ่ได้ไปฮู้ไปหันกับเปิ้น แล้วเฮาก็จะมาอู้ก็ แต่ว่าถ้าอู้เถิงใผได้สลากต้นโจ้ก ใผไปได้เส้นสลากย้อมนะก็ ปะโธ่ เอารถ 10 ล้อไปใส่เต๊อะ เอารถ 10 ล้อไปใส่เลย ถ้าใผได้ตุ๊เจ้าพระเณรต๋นใดหลานได้นะ แต่ส่วนมากนี่ เณรน้อยนี่มันจะมักจะได้โจ้ก บางทีไปกับโยมป้ออะ ซ้อนรถเครื่องไปปู๊ดโธ่ขาบ ไปได้เส้นสลากเส้นใหญ่ๆ นี่ เนี่ยใด เหมารถแหละ เหมารถ 10 ล้อไปส่ง เฮานี่ตั้งแต่เป๋นเณรน้อยจ๋นเถิงอายุป่านนี้นะ ศรัทธาญาติโยมเจื้อก่อ บ่ได้ บ่ได้สักเตื้อ สลากโจ้กอย่างอั้น ได้ก็ได้ขี้ปะติ๋วนั่นนะ ปะซิวปะซ้อยนะ ขี้ปะติ๋วปะซิวปะซ้อยนั่นนะ เอาละ ว่าไปว่ามาก็ม่วนติ๊กๆ แต่ ก็เดี๋ยวมันจะกิ๋นเวลาของท่านผู้กองไปนัก อ่ะ อาตมาลาก่อนเน่อ วันนี้อาตมาบริหารแตนเปิ้น วันพูกก็ปะกับท่านอาจ๋ารย์มหาสมชาติ ชาตปัญโญ แล้วก็วันฮือก็ปะกับท่านบิ๊กบอสของเฮา วันศุกร์นะ ปะท่านบิ๊กบอสเน่อ เนี่ย วันเสาร์อาทิตย์ไม่มี เสาร์อาทิตย์รายการไม่มี รายการหยังรายการไม่มี ก็มันบ่มีอะ มันบ่มีรายการอะ โอ้ย มีกั๋นรายการผู้หมวด ขอ อาตมาภาพขออ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงฮักษาศรัทธาญาติโยม อยู่ดีมีสุข เคราะห์เกณฑ์เวรภัยต่างๆ จงหนีหาย เคราะห์จังไรอุบาทว์ เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจนหลัง สัพพะปาปังวินาสสันตุ จงวินาศฉิบหายไป จงมีฮ้ายหนีดีมา ฮ้ายหนีดีมา ฮ้ายหนีดีมา เหมือนกั๋นจุผู้จุคน อภิวาทานสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรกผมเห็นผี ครั้งที่สองผมโชคดี เห็นพอลล่า เทเลอร์ ส่วนครั้งนี้ผมเห็นอีกแล้ว ผมเห็นตัวเองมีเพียงขาเดียว แขนเดียว นอนอยู่บนเตียงโรงพยาบาลที่ไหนสักแห่ง สวัสดีค่ะ ฟื้นแล้วเหรอคะ เดี๋ยวพยาบาลเช็ดตัวให้นะคะ เมาไม่ขับ อีกหนึ่งความรับผิดชอบต่อสังคม จนเครียด กินเหล้า จนเครียด กินเหล้า